আমার গাউসুল আজম জিলানীর নাই রে তুলনা, আমার গাউসুল আজম জিলানীর তুলনা, আমার গাউসুল আজম জিলানীর। এই জগতের কোন ওলি, এই জগতের কোন ওলি তাহার সমান হবে না, নাই রে তুলনা। আমার গাউসুল আজম জিলানীর নাই রে তুলনা, আমার গাউসুল আজম জিলানীর, আমার গাউসুল আজম জিলানীর। বগদাদেরই মিম্বারেতে করলেন ঘোষণা, সকল ওলির কাঁধে আমার কদম দুইখানা। বড় গরি বলন না সুবহানাল্লাহ। বগদাদের ওই মিম্বারেতে করলেন ঘোষণা, সকল ওলির কাঁধে আমার কদম দুইখানা। নত শিরে মেনে নিলেন, নত শিরে মেনে নিলেন সকল গাউসে জামানা, নাই রে তুলনা। আমার গাউসুল আজম জিলানীর নাই রে তুলনা, আমার গাউসুল আজম জিলানীর। এই জগতের কোন ওলি, এই জগতের কোন ওলি তাহার সমান হবে না, নাই রে তুলনা। আমার গাউসুল আজম জিলানীর নাই রে তুলনা, আমার গাউসুল আজম জিলানীর নাই রে তুলনা, আমার গাউসুল আজম জিলানীর নাই রে তুলনা। সবাই বলি মারহাবা। আল্লাহ বলেন, আল আখিল্লাউ ইয়াউমাইযিন বা'দুহুম লিবা'দিন আদুউন ইল্লাল মুত্তাকিন। ও বান্দা, কিয়ামতর ময়দানে, কিয়ামত দিবসে, কিয়ামত আছে কি নাই? আঁরাত্তুন আখেরাতের প্রতি ঈমান আছে না নাকি নাই? এই কিয়ামত দিবসে, কিয়ামতর ময়দানে তোমার অন্তরঙ্গ বন্ধু পর্যন্ত শত্রু হয়ে যাবে, পরস্পর শত্রু হয়ে যাবে। ইল্লাল মুত্তাকিন, ইল্লা বাট, কিন্তু যারা মুত্তাকি, পরহেজগার, দ্বীনদার, ঈমানদার, আল্লাহর ওলিঅল আছে, এই রকম আল্লাহর ওলিঅল, নেককার বান্দা এগুন দুনিয়ার জমিনত তোঁয়ারার ফক্কে আছিল, কিয়ামতর ময়দানত তোঁয়ারার বন্ধু হিসেবে তোঁয়ারার ফক্কে থাকিবো, আঁরার ফক্কে সুপারিশ গরিবো। বড় গরি হন সুবহানাল্লাহ। এতল্লা অলিঅলর কদম ধরি থাকন্নান, দামান ধরি থাকন্নান, অলিঅলর মাহফিলর হতা হইলি, ফাদি ইয়াজদা উমর হতা হইলি, আঁরাত্তুন টিঁয়া ফইসা দি, এডে লাইটিং মাইকিং অইবো দে, হুজুর তানারে দাওয়াত গরিবো দে, বিরানি অইবো দে, তাবাররুক অইবো দে, ইক্কিনে এডে টিঁয়া ফইসা দি, অলিঅলর হতা হইবো দে, নবীর মাহফিল চলের দে, এডে যন্নান আঁরাত্তুন দরকার আছে না নাকি নাই? ইন আঁরাত্তুন হাজত আইবো দে, ঠিক না বেঠিক অবা? দুনিয়ার মাঝে বাড়ি গরিলাম, গাড়ি জুড়াইলাম, দুনাদুনি, জায়গা জমিনর মালিক বইন্নন দে, 10খান দোয়ানর মালিক বইন্নন, ফাঁচখান ভোটর মালিক বইন্নন, ফোয়াছারে উগ্গো বিদেশ ফাটাইয়েরে কোটি টিঁয়ার মালিক বনিলাম। এক্কান সম্পদও আঁরার ফোয়ারে কবরত যাইবো না? ন যাইবো। মরত ফোয়ারে তিন্নান কাফন দেদ্দে, মা খালা মা বইন অলরে ফাঁচখান দেদ্দে। এডে হঅর ইনর মাঝে উগ্গো পকেট নাই, উগ্গো পকেট ন রাকে। আঁর মুরব্বি অলে ইয়া পাঞ্জাবি সিলাইয়ে দে, জুব্বা সিলাইয়ে দে, দুই পাশে দুয়ো পকেট, সামনে দি উগ্গো আছে অবা। উগ্গো হঁঅ সিলাইয়ে দে, এডে তিন্নো পকেট দিয়ে। ইয়া দুনিয়াত্তুন যারগই দে তিন্নান হঁঅ দিয়ে, উগ্গো পকেটও নাই। কিয়া? হদে কবরর ভিতরে টিঁয়া ফইসা এগিন চইলতো ন, তোঁয়ার গাড়ি বাড়ি এগিন যাইতো ন, তুঁই হালি আতে যারগই দে। আল্লাহ, কবরর মাঝে কি যাইবো দে? ইয়ান আঁর মদিনার রসুলে হই দিয়ে, উম্মত, কবরে তোঁয়ারে সতর্ক গরি দিয়ে। ওয়া আনা বাইতুত তুরাব, ফাহমিল ইলাইয়া ফিরাশা ওয়াল আমালুস সালেহ। ও আল্লাহর বন্দা অল, আঁই মাটির কবর, এডে মাটির বিছানা। তোঁয়ারে হনিকিয়া নরম বেড বিছানা দিতো ন, বালিশ দিতো ন, ফুজ্জি অল বেয়াগ্গুন গুলি যাইবোই। ইক্কেনি মাটির বিছানার মাঝে আরামে ঘুমাইবার লাই, কিয়ামত তক হামিশা ইক্কেনি নতুন দুলার মতো বসবাস গরিবার লাই উগ্গো নতুন বিছানা আনিবা। ইবা হন্নু? নেক আমল, সৎকর্ম, ভালা হাজ, নামাজ ফইত্তা লাইগ্গো দে, রমজান মাসর মাঝে রোজা রাইক্কো দে, হজ ফরজ অইয়ে হজ গরিলা, জাকাত ফরজ অইয়ে জাকাত প্রদান গরিলা, মা বাফ ফাইয়ো, মা বাফরে খেদমত গইজ্জো দে, এডিল্লে অনে সমাজর মাঝে কল্যাণমূলক, উন্নতিমূলক হাজ গইজ্জন দে, এই রকম নেক আমল এগিন অনর ফোঁয়ারে কবরত যাইবো, অনর কবর ইবারে আল্লায় জন্নাতর বাগিচা বানাই দিবো, ঠিক না বেঠিক? এতল্লা আমল ইন আঁরাত্তুন দরকার আছে বা, ঠিক না বেঠিক? মুত্তাকি মানি বুইজ্জন তো অনরা, তাকওয়া যাত্তুন আছে, তাকওয়া মানি খোদার ভয়, আল্লার ডর। এই আল্লার ডর ইয়ান যাত্তুন থাইবো, ইবা হনো গুনাহ গরিত ফারিবো না, মানুষরে হনো জুলুম গরিত ফারিবো না, ইবা ফাফ গরিত ন ফারিবো। ইবা আল্লারে ডরার দে, হারে ডরার দে বা? আল্লারে ডরার দে। কেমন ভয়, কেমন ডর! আঁর গাউসে পাক শাহেনশাহে বগদাদ হযরত আব্দুল কাদের জিলানী রাদিয়াল্লাহু তাআলা আনহু, আঁর গাউসে পাক বাড়িত্তুন বাইর, মানুষ অলরে বুঝার, ইবা তো মুহিউদ্দিন অবা, দ্বীন কো জিন্দা করনে ওয়ালা। বড় গরি হন সুবহানাল্লাহ। এখনো পর্যন্ত আঁর গাউসে পাকর ক্ষমতা চলের নাকি ন চলের? এতল্লা আঁর আলা হযরতে হদ্দে, গৌসে আজম আপ সে ফরিয়াদ হে, জিন্দা ফিরিয়ে পাক ও মিল্লত কিজিয়ে। ও গাউসে পাক, এক সময় অনে আঁর নবীর দ্বীনরে জিন্দা গইজ্জিলান দে। এহন আঁরারে চতুর্মিক্কাত্তুন বাতেল অলে গ্রাস গরি ফেলার। এহন আঁরারে যহন ইসলাম ধ্বংস গরি ফেলার, অনে ইক্কিনি পুনরায় ইসলামরে জিন্দা গরি দন না। তইলে আলা হযরতেও দেখের দে, আঁর গাউসে পাকর ক্ষমতা এহনো চলের, ঠিক না বেঠিক বা? কিয়ামত পর্যন্ত চলিবো নাকি ন চলিবো? আঁর গাউসে পাক যহন বাইর অইয়ে মরুভূমি, আঁড়ি আঁড়ি যার, সামনে কদম বাড়ার, আশেপাশে হনো বাড়িঘর দেখা ন যার, আকাশ ক্লিন পরিষ্কার, সূর্যের তাপ এমন ভাবে গরম ফরের দে, আঁর গাউসে পাক তৃষ্ণার্ত অই, পিপাসার্ত অই। অনরা আঁরা গরমত হাজ গইল্লে আঁড়িলে অবা ফানির তিরেশ লাগে নাকি ন লাগে? ফানির তৃষ্ণা লাগে না? লাগে। এরকম পিপাসার্ত অই, তৃষ্ণার্ত অই আঁর গাউসে পাক। মোহতারাম হাজিরিন, আমার গাউসে পাক আব্দুল কাদের জিলানী রাদিয়াল্লাহু তাআলা আনহু। গাউসে পাক হইতে লাইগ্গন দে ইবা আঁর নবীর আওলাদ অবা, ইবা আঁর নবীর কি? আওলাদ। ইবা হাসানি, ইবা হুসাইনি, বড় গরি হন সুবহানাল্লাহ। আঁর আলা হযরত হদ্দে, আঁর রসুলর হতা কি হইতাম, আঁর নবীর কিন্তু বেমেসাল। আর আঁর নবীর আওলাদ নবীত্তুন বাইর অইয়ে দে, ইক্কিনি খিয়াল গরি চঅ না, এতল্লা আলা হযরত হদ্দে, کیا بات رضا اس چمنستان کرم کی، زہرا ہے کلی جس میں حسین اور حسن پھول۔ বড় গরি বলো না সুবহানাল্লাহ। کیا بات رضا اس چمنستان کرم کی، زہرا ہے کلی جس میں حسین اور حسن پھول، لب پھول، دہن پھول، ذقن پھول، بدن پھول، لب پھول، دہن پھول، ذقن پھول، بدن پھول، سر تا بہ قدم ہے تن سلطان زمان پھول، سر تا بہ قدم ہے تن سلطان زمان پھول، لب پھول، دہن پھول، ذقن پھول، بدن پھول۔ صلاۃ یا বাগানত্তুন ফুল লইয়ন দে অবা। ফুল ইবা লইলে আঁর মুরব্বি অল, যুবক ভাই অল, মা খালা, মা বইন অল, ফুল ফাইলে বেগ্গুনে মুহাব্বত গরিয়েরে উঁদ দে, এত্তুন ঘ্রাণ লদ্দে, ঠিক না বেঠিক অবা? ফুল হদিন ফেলাই দে না? আঁর আলা হযরতে হদ্দে আঁর নবীর সর তা ব কদম, আপাদমস্তক, মাথা মুবারক থেকে পায়ের তালু মুবারক পর্যন্ত বেগ্গিন ফুল, বেগ্গিন নূর। এত্তুন তুঁই ভুল হত্তুন ধরিবা, ত্রুটি কিভাবে বাইর গরিবা? আঁর নবীর সুবহানাল্লাহ। ঠিক না বেঠিক অবা? আঁর গাউছে পাকত্তুন ফানির তিরাশ লাইগ্যে। আঁর গাউছে পাক ফানি ফান গরিবাল্লাই চার, আশেপাশে হনো মানুষ দেহা ন যার। হঠাৎ গরিয়েনে সামনত্তুন উগ্গা ফানির পিয়ালা, ফানির গেলাস আঁর গাউছে পাকর সামনে চলি আইস্যে। ডাক মারি হদ্দে, ও আব্দুল কাদের জিলানি, ধরন, অনত্তুন ফানির তিরাশ লাইগ্যে দে ন না, এক্কিনি ফানি ফান গরন চাই। আঁর গাউছে পাক হদ্দে, জি, আঁই তৃষ্ণার্ত, আমি পিপাসার্ত, পানি পান করব, আঁরে ফানি দন। আঁর গাউছে পাকে ফানির গেলাস ইবা ধরিবার আগে খিয়াল গরি চাদ্দে, ও বুক, ইবারা ফটিকছড়ির জমিনর মাঝে ফানি ফান গরি দি এই রকম গেলাস নয়। ইবা অইলদে স্বর্ণের গেলাস, স্বর্ণের পিয়ালা। আঁর গাউছে পাকে খিয়াল গইজ্যে দে, ডাক মারি হদ্দে, ও ভাই, আঁই গেলাস ইবা লই ফানি ফান ন গইজ্যুম। কেন, কেন? হদ্দে ইবা স্বর্ণের পিয়ালা। এতিন হতা কেন হইতে লাইগ্যন দিয়া? ফরান বাইর অই যার গই দে, বুক ফাড়ি যার গই দে, জিব্বা বাইর অই যার গই, ফানির তিরাশ লাইগ্যে দে, স্বর্ণ চাঁদি গেলাস চা ফরদ্দে, এক্কিনি দ্রুত ফানি হাই ফেলন না। হদ্দে না, না, স্বর্ণের পিয়ালার মধ্যে আঁই ওষ্ঠ দুনুয়া লাগাইয়েরে ফানি ফান গইত্যাম নয়। কেননা আমার হায়াতুন নবী, জিন্দা নবীর শরীয়তে আঁর রসুলে মানা গরি দিয়ে দে, ও আঁর উম্মতর মাইয়াফুয়া মরদফুয়া, স্বর্ণের বাসন দিয়েরে হনো কিছু ন হাইবা, স্বর্ণের পিয়ালা দি ফান ন গরিবা। কিন্তু মহিলা সমাজ অলে স্বর্ণের অলংকার ব্যবহার গরিত ফারিবো, মরদফুয়া অলে ন ফারিবো। কিন্তু মাইয়াফুয়া মরদফুয়া স্বর্ণর পিয়ালা দি হাইতো ন ফারিবো, ফানিও ফান গরিত ন ফারিবো। আঁর নবী মানা গরি দিয়ে, ইয়ান তো ফান গইল্যে হারাম অইবো, গুনাহ অইবো। আঁই গাউছে পাকর ফরান যাইবোই দি, এদ্দুরর মাঝে ওয়াফাত অইবো দে। তারপরেও নবীয়ে মানা গইজ্যে দে, এদিল্লা এক্কান হারাম হাজ আঁই গাউছে পাকে গরিত ন ফাইজ্যুম। বড় গরি হঅ, সুবহানাল্লাহ। আঁর গাউছে পাক হদ্দে, আঁই ইবা লইয়েরে ফানি হাইতাম ন। আঁর নবী মানা গইজ্যে, হদ্দে শরীয়তে যহন হারাম গরি দিয়ে, হদ্দে স্বর্ণের পিয়ালার মাঝে আঁই ওষ্ঠ লাগাইয়েরে ফানি হাইতাম ন। হদ্দে ফানি ন হাইলে তো এডে হনো মানুষ দেহা ন যার, ঘরবাড়ি দেহা ন যার, অনরে ফানি হনে দিবো? হদ্দে এদ্দুরর মাঝে অনর মওত অইবো, ইন্তেকাল অইবো, হদ্দে আঁই দুনিয়াত্তুন বিদায় লইয়ুম দে। তারপরেও কিন্তু আঁই স্বর্ণের পিয়ালা দিয়েরে ফানি হাইতাম ন। বড় গরি সুবহানাল্লাহ। অবা, আঁরা অনেক সময় এইল্যা ক্ষুধার্ত অবস্থায় বিপদত ফইল্যে, আতর মাঝে টিঁয়া ফইসা ন থাইলে, অনেক মানুষ এনে গুনার হাজর মাঝে লিপ্ত অই যার গই, হারাপ হাজর মাঝে লিপ্ত অই যার গই, আছে না নাকি নাই? আছে, সবর গরিত ন ফারের দে, সবর নাই দি, ধৈর্য নাই দি। আল্লাহ হদ্দে, ইয়া আইয়ুহাল্লাযীনা আমানু, ও ইমানদার অল, ইস্তাঈনু বিস সবরি ওয়াস সালাহ। আঁই খোদাত্তুন সাহায্য চাইবা দে তোঁয়ারা সবর এবং সালাতের মাধ্যমে। তইলে আঁরাত্তুন সবর লাইবো নাকি ন লাইবো? এহন আঁরা আল্লাহত্তুন সাহায্য চাইলে কেনে ফাইয়ুম? অবা, আঁরাত্তুন সবরও নাই, সালাতও নাই। আঁরাত্তুন সবরও নাই, সালাতও নাই। এতাল্লাই তো সাহায্য চাইলে আঁরা ন ফাইর। আল্লাহ হদ্দে সবর গরো, সালাত আদায় গরো, সবর এবং সালাতের মাধ্যমে আঁই খোদাত্তুন সাহায্য চঅ। তইলে আল্লাহ আঁরারে দিবো নাকি ন দিবো? আঁর গাউছে পাকে সবর গইজ্যে নাকি ন গরে? কেন গরি খোদারে ডর আর আল্লাহরে ভয় গরে দেইক্কন নি অবা, হদিন তাকওয়া, হদিন খোদার ডর, আল্লাহর ভয়। আল্লাহর ওলি অল, এত ওলি অইয়ে দে ন অবা। ইতারা আমল গইজ্যে, আল্লাহরে ভয় গইজ্যে, শরীয়তরে মানি চইল্যে, ঠিক না বেঠিক? ওলি অলে হনো গুনাহ গরিগ্যে না? ন গরি। তারা খোদারে ডরাইয়ে দে, কদম মারিবার সময় মাঝে চিন্তা গইজ্যে আল্লাহর ওলি অলে। আঁই কদম মারি দিবার মাঝে আঁর খোদা রাজি আছে কিনা, আঁর মদিনার রসুল রাজি আছে কিনা, ইয়ান চিন্তা গরি গরিয়েরে কদম বাড়াইয়ে দে। তো আঁরাত্তুনও ওলি অলরে অনুসরণ, অনুকরণ গরনান দরকার আছে না নাকি নাই? আল্লাহ আঁরারে বুঝিবার মতো সঠিক সমঝ দান করুক, জোরে বলি আমিন। শুধু আঁরার বর্তমান যিয়ান দেহা যায়, অনেক সময় অনেক ভাই অল দোয়ানত বইস্যি, বাজারত গেইয়ি, ঘরত ফানি ফান গরের অথবা চা হার, চা ফান গরের, এইরকম হাইবার সঅত গেলাস ইবে এনে বাম হাতত লই, অনেকে চার কাপ ইবে বাঁ হাতে লই, বাঁ হাতে হাদ্দে, আছে না নাকি নাই? অথচ ডান হাত ইয়ান সবল, অসুস্থ ন, প্যারালাইসিস ন মারে, অর্ধাঙ্গ ন মারে, এন্ডিল্লা অবশ ন। ডান হাত ইয়ান আছে, সুস্থ আছে, ইয়ান রাখি দিয়েরে বাম হাতে চা হার। উজুর তানা যখন মানা গইজ্জে, হদ্দে উজুর অল আইজো ফইজ্জন্ত ভদ্রতা ন শিখি। কা বড় গরি হন না, নাউজুবিল্লাহ। হদ্দে বাঁ হাতে হাদ্দে ইন না ভদ্রতা। অবা, নবীয়ে কি হইয়ে হইত ফারন না? সেহা সিত্তার যে ছও বিশুদ্ধ কিতাব, অন্যতম কিতাব ইবনু মাজাহ, হাদিস নম্বর 3266। আঁর নবী হদ্দে, তোঁয়ারা ডান হাতে হঅ, ডান হাতে পান গরো, হনিকের কিছু দিতে লাইগ্যো ডান হাতে দঅ, লইতে লাইগ্যো ডান হাতে লঅ। কিয়া? হদ্দে বাম হাতে হঅন, বাম হাতে লন, বাম হাতে পান গরন, বাম হাতে দন। فإن الشيطان يأكل بشماله ويشرب بشماله ويعطى بشماله ويأخذ بشماله। শতানে হাদেও বাঁ হাতে, শতানে পান গরেদেও বাঁ হাতে, শতানে দেদেও বাম হাতে, শতানে লদেও বাঁ হাতে। হদ্দে এতাল্লাই হনো মুসলমানর মাইয়াফোয়া মরদফোয়া বাঁ হাতে হঅন মানি ইয়ান শতানর তরিকা। তুঁই শতানর আমল গইজ্জো দে, হনো নবীর উম্মত শতানর আমল গরিত ফারিবো না? শতানর হাম ইয়ান গরিত ফারিবো না? তো আজি এত্তুন উগ্গো মাসালা খিয়াল রাখিবন দে। আল্লায় যারারে ডান হাত ইয়ান দিয়ে, ডান হাত ইয়ান সবল আছে, আঁরা কিছু হাইলেও ডান হাতে হাইয়ুম, পান গইল্লেও ডান হাতে পান গইজ্জুম, ঠিক না বেঠিক অবা? অনরা ছোড ছোড মাসুম জাদু অল, হনিকিয়ে হনো উগ্গো মানুষরে কিছু দের, বাম হাতে দের ফান লাইলে ফিছনত্তুন মানা গরিবন, "আব্বু, আব্বু, no, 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 ডান হাতে দাও।" এন হইয়েরে ডান হাতে দিবাল্লা অভ্যস্ত গরিবন। হনিকিয়ে খুশি গরিয়েরে মুহাব্বত গরি টিঁয়া ফইসা দের, অনর ফোয়া বাম হাতে লর ফান লাগের, মানা গরি দিবন, "ও ফুত, বাম হাতে নয়, এক্কেনে ডান হাতে লন।" এন হইয়েরে শিখাই দিবন। ইয়ান আঁরাত্তুন সমাজর মাঝে, ফ্যামিলির মাঝে, ফরিবারর মাঝে আঁর নবীর সুন্নত এগিন চালু গরন্নান দরকার আছে না নাকি নাই? এই যুগত আইয়েরে এক্কান সুন্নত পালন গইল্লে হদিন সওয়াব হইত ফারন নি? আঁর নবী হদ্দে, "من تمسك بسنتي عند فساد أمتي فله أجر 100 شهيد।" ও উম্মত, ফিতনার যুগে, ফাসাদের যুগে, আখেরি জামানাত আঁর হনো উম্মত যদি আঁই নবীর এক্কান সুন্নতরে মজবুত গরি আঁকড়ে ধরি থাইক্কে দে অয়, সুন্নত পালন গইজ্জে দে অয়, আঁই নবীর এক্কান সুন্নতরে জিন্দা গইজ্জে দে অয়, আঁর নবী হদ্দে আল্লাহ ইবারে 100 শহীদের সওয়াব দান গরিবো। বড় গরি হন আলহামদুলিল্লাহ। খুশি নাকি বেজার? আঁর গাউছে পাক হদ্দে, আঁই এই স্বর্ণের পিয়ালা দিয়েরে হাইতাম ন। হদ্দে অনে ইক্কে ন চাইয়ন। হদ্দে ইবে স্বর্ণের পিয়ালা অইলেও ফানি হডিয়ার হইত ফারন না? হদ্দে ফানি হত্তুন আইন্নো দে? ও গাউছে পাক আব্দুল কাদের জিলানি, আঁই ফানি এগিন আন্নি দে জন্নাতত্তুন। হত্তুন আন্নি দে? আঁই জন্নাত থেকে, বেহেস্ত থেকে ফানি এগিন আন্নি দে। আঁর গাউছে পাক হদ্দে, আঁই যেদিন জন্নাতত যাইয়ুম, বেহেস্তত যাইয়ুম, কিয়ামত কায়েম অনর ফরে, এডে জন্নাতর মাঝে স্বর্ণের পিয়ালা দি আল্লায় আঁরে ফানি ফান গরাইবো। ইন এডে হাইয়ুম দে, দুনিয়ার মাঝে নবীয়ে মানা গরি দিয়ে, এই স্বর্ণের পিয়ালা দি আঁই ফানি ফান গইত্তাম নয়। ও গাউছে পাক আব্দুল কাদের জিলানি, এত গরি চেষ্টা গরিলাম দে অনরে বুঝাইবাল্লাই, তারফরে কে ন বুঝন? হদ্দে আঁই বেগ্গিন বুঝি, তুঁই হন আইস্যো দে, আঁই তোঁয়ারে চিনি ফেলাই। ও আব্দুল কাদের, আঁই হন হঅ না? হদ্দে তুই অইয়স দে ইবলিস শতান, আইস্যস দে আঁরে ধোঁকা দিবাল্লাই, আঁর এবাদত ধ্বংস গরি দিবাল্লাই। ইবলিস শতান ফানি ফানি বনি গিয়ে, আঁর গাউছে পাকরে হদ্দে, ও গাউছে পাক, আল্লায় অনরে এতিম কেনে এলম দিয়ে, কোরআন হাদিসর এলম আল্লায় অনরে দান গইজ্জে দে, অনত্তুন এলম আছে দে, স্বর্ণের পিয়ালার মাঝে উষ্ঠ লাগাইয়েরে কিছু পান গরন্নান ইয়ান নাজায়েজ, আঁর নবী মানা গরি দিয়ে, ইয়ান অনে জানিত ফাইজ্জন দেই, আজিয়ে স্বর্ণের পিয়ালাত্তুন পানি ন হন, একটু গরি যদি অনরে স্বর্ণের পিয়ালা দি পানি হাবাইত ফাইত্তাম বুলি, সারা জিন্দেগির এবাদত বেয়াগ্গিন ইয়ান দি খতম গরি দিতাম, অনরে গুমরা গরি দিতাম, অনরে ধ্বংস গরি দিতাম। আঁর গাউছে পাক হদ্দে, শতান, আঁরে গুমরা গরিত ফাত্তি ন, আঁরে ধ্বংস গরিত ফাত্তি ন। আঁই আব্দুল কাদের জিলানির ফক্কে আঁর হায়াতুন নবী আছে। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া গাউসুল আজম দস্তগীর। জিন্দাবাদ, জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। সালাতুন ইয়া আলাইকুম। তইলে আল্লাহর ওলি আল্লাহরে ডরাই ভয় গইজ্জে, ঠিক না বেঠিক হবা? তো এদিল্লে খোদারে ভয় গরি, আল্লাহর এবাদত গরিয়েরে, রওজার মাঝে, মাজারর মাঝে শুরু অইয়্যে দে। তো আঁরা মাজারত গেলে লাভ অইবো দে নাকি ক্ষতি অইবো দে? ইয়া অনে যদি হন দে অয় নয়, আল্লাহরে ডাইক্কে দে, মাজারত ন যাইয়ো, দরকার নাই। তো এহন এনে অনে যদি পার্শ্ববর্তী মন্দিরত গেলে হাম অইবো না? তো অনরে মাজার পূজারি হর, ইয়া যদি হঠাৎ গরি মন্দির পূজারি অই গেলো গই, একেবারে ইমান তো গেইয়ই, দুনিয়াও বরবাদ, আখেরাতও বরবাদ। অউলিয়া অলর মাজারত যঅ, গাউসে পাকর মাজারত যঅ, আঁর শেরে বাংলার মাজারত যঅ, আঁর বাবা শাহজালালর মাজারত যঅ, কিয়া? অউলিয়া অলর মাজারত গেলি, ইয়ান দি অনে মাজার কেন্দ্র গরি যা ফরিবান বিয়াগ্গিন এবাদত, সূরা ফাতিহা ফইত্তে লাইগ্গন দে এবাদত, সূরাতুল ইখলাস তেলাওয়াত গইত্তে লাইগ্গন দে এবাদত, দরুদ শরীফ ফইত্তে লাইগ্গন দে এবাদত। আল্লাহত্তুন চাইবন দে অলির উসিলা দিয়েরে, আল্লাহর ওলি অলর উসিলা দি চাইলি আল্লায় দে দে, ইয়ান বেশি দূরে যা ফইত্তো ন। আশেপাশে যদি মেশকাত শরীফ থাকে, অনে খুলিয়েরে চন, ইমাম শাফি বয়ান দেদ্দে, قال الإمام الشافعي, ইমাম শাফি কি হর চন, خبر موسى الكاظمي, হযরত ইমাম মুসা কাজেম রাদিয়াল্লাহু তাআলা আনহু, ইবা উগ্গা আল্লাহর ওলি আছিল দে, ইবার মাজার ইয়ান ترياق مجرب لإجابة الدعاء, তিরিয়াক পাথরর মতো, তিরিয়াক পাথর যেমন বিষাক্ত সাপর বিষ টানি ফেলায়, বিষাক্ত বিচ্ছুর বিষ টানি ফেলায়, আল্লাহর ওলি ইমাম মুসা কাজেম ইবার মাজারত যখন যাইবা, আল্লাহর দরবারত চাইতে দেরি, হদে দোয়া কবুল অইতে দেরি অইতো ন। বড় গরি বলো সুবহানাল্লাহ। এদিল্লা এক্কান মুজাররব, পরীক্ষিত মাজার দরবার। ইমাম শাফি বুঝাইতে চাদ্দে, এরকম হক্কানি আল্লাহর ওলি অলর মাজারত গেলে দোয়া কবুল অয়। তইলে আঁরা মাজারত যাইয়ুম, জিয়ারত গইজ্জুম, আল্লাহর ওলির উসিলা দি আল্লাহত্তুন চাইয়ুম। চাইলে হনে দিবো দে? আল্লায় দিবো দে অবা, আল্লাহত্তুন চাইয়ুম দে। আল্লাহর ওলি অলর মাজারত যাইদ্দে কিয়া? ইবা ওলি অইয়্যে দে আল্লাহর এবাদত গরি গরি। এহনো ফইয্যন্ত পাওয়ার ক্ষমতাইন দিয়ে দে, আঁর গাউসে পাক, আঁরারে দেখিবার মতো ক্ষমতাইন আল্লায় দিয়ে। বড় গরি হঅ সুবহানাল্লাহ। ও আল্লাহ, বন্দা অলে বানাইয়ে দে মোবাইল অবা, এডে ফটিকছড়ির জমিনত্তুন এডে ভিডিও কল দিলে অনর ফোয়াজি আঁর ভাই অল, প্রবাসী ভাই অল, বিদেশত্তুন টিঁয়া ফইসা দিয়ে দে, ভিডিও কলর মাঝে ইতারারে দেখা ন যার? সৌদি আরব ফোয়া গিয়ে দে ফোয়ারে দেখা যার, মালয়েশিয়া অনর বাপ থাকে দে বাপরে দেখা যার। আল্লাহর বন্দা অলে বানাইয়ে দে, এই তৌফিক ইয়ান হনে দিয়ে দে? আল্লায় দিয়ে দে, বন্দা অলরে ক্ষমতা ইয়ান আল্লায় দিয়ে দে। ইতারা বানাইয়ে দে মোবাইল, হাজার হাজার মাইল দূরে মানুষ ইবারে অনর হাতর মাঝে দেখা যার, অনর বারান্দার দুয়ারত বই বই ভিডিও কল দিলে দেখা যার। আল্লায় অউলিয়া অলরে এমন পাওয়ার দিয়ে, ক্ষমতা দিয়ে। অউলিয়া অলর ওয়াজ অবা, আঁর নবী হাদিস শরীফত গইজ্জে, স্বয়ং লামকানর খোদা কোরআন শরীফত হইয়ে কিয়া, অলি বানাদে দুনিয়ার হনো মানুষে ন, অলি বানাদে লামকানর খোদায়। বড় গরি হঅ সুবহানাল্লাহ। অলি বানাদে আল্লায় বানাদে, হনে বানাদে অবা? আল্লায় অলি বানাদে, অলি মানুষ অলে বানাইত ফারিবো না? ন ফারিবো। অনে বানাইত ফারিবন দে সমাজর সর্দার, অনে বানাইত ফারিবন দে নেতা, অনে বানাইত ফারিবন দে চেয়ারম্যান, অনে বানাইত ফারিবন দে মেম্বার, অনে বানাইত ফারিবন দে মন্ত্রী, কিন্তু অলি বানাইবো দে দুনিয়ার হনো মানুষ ন, অলি বানাদে আল্লায়। এতল্লা আঁর খোদা ডাক মারি হদ্দে, 11 নম্বর পারা, 15 নম্বর পৃষ্ঠা, সূরা ইউনুস, আয়াত নম্বর 62, ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون। শুনো, ও বান্দা, যারা আঁর ওলি অল আছে, ইতারাত্তুন দুনিয়াবি হনো খৌফ নাই, হনো ডর নাই, আখেরাতর হনো দুশ্চিন্তা নাই। ইতারাত্তুন ঈমান আছে, তাকওয়া আছে। لهم البشرى في الحياة الدنيا وفي الآخرة। দুনিয়াতেও সুসংবাদ, আখেরাতর মধ্যেও সুসংবাদ। আল্লাহর ওলি অল মাজারত যনর পরেও ইতারার কারামত শরাফত আছে। বড় গরি হঅ সুবহানাল্লাহ। আছে না নাকি নাই? তো আল্লাহর ওলি অলে মা বাপ মাইন্যে না নাকি ন মানে? ওবা মা বাফর দোয়া লইয়েরে এক্কেবারে আল্লাহর অলি অই গিয়ে দে ন না? আঁর হযরত বায়েজিদ বুস্তামির হতা হন দে, এর মায়ে দোয়া গইজ্জের, আল্লায় অলি বানাই দি ফেলাইয়ে। তো আল্লাহর অলি অলর জীবনী ফরি চঅন গই চাই, আঁর ভাইঅল, কমিটির ভাইঅল আজিয়া আঁরে মা বাফর হতা হইতে লাইগ্গন দে, কলিজার টুকরা মা বাফ আজিয়া কবরর মাঝে শুই রইয়ে দে, এক সিনা মাটির নিচে, টন কি টন, মন কি মন মাটি বুকর উঅর লই। হই ন ফারে ওবা হন সাগরত ভাসে। ও মুরব্বি বাফঅল, আইয়্যেদ্দে বছর মাহফিল ইয়ান ফাইবন দে হনো ফকেটর মাঝে গ্যারান্টি নাই। ও যুবক ভাইঅল, আইয়্যেদ্দে বছর মাহফিল ইয়ানর মাঝে টিঁয়া ফইসা দি এডে বইত ফারিবন দে ইয়ান গ্যারান্টি নাই। আঁর মাসুম জাদুঅল গ্যারান্টি নাই, মা খালা মা বইনঅল হনো নিশ্চয়তা নাই। এতল্লাই কিনি মা বাফ আছে, মা বাফরে কদর গরো, ইজ্জত গরো। মা বাফরে যখন আঁরা সম্মান গইজ্জুম, ইজ্জত গইজ্জুম, আল্লায় আঁরারে ফোয়াছা যেগুন দিয়ে, এগুনও আঁরারে কদর গরিবো, ইজ্জত গরিবো। বৃদ্ধা খালা যাইয়েরে হাঁদন ফইত্তো ন। এতল্লাই জোয়ানকি যদি থাকে, অনর যৌবন কাল ইয়ান থাকিলি, সাথে সাথে একটু গরি খেয়াল গরিবন দে, এই যৌবনতার সাথে অনর লই বার্ধক্য আছে, এই বৃদ্ধ কাল ইয়ান আইবো, হদ্দে অনর হায়াত যেহেতু আছে, অনর মৃত্যু আছে, অনর জোয়ানকি আছে, অনর বৃদ্ধ বয়স হদিবো আছে। এদিন যখন আইয়্যেদ্দে অনে ফরি যাইয়ুম গই, আর হনিক্কা ফিরি চাইতো ন। এতল্লাই নেককার ফুজ্জিঅল দুনিয়ার মাঝে রাখি যন্নান দরকার আছে না নাকি নাই? ইসলামী শিক্ষায় শিক্ষিত গরন, ইক্কিনি মাহফিলর মাঝে ফাটাই দিলি, কোরআন হাদিসর আলোকে যখন হুজুরতারা বয়ান গরিবো, ইতারা জামারে ধইজ্জে দে কলব এগিন পরিষ্কার অয়, মা বাফর হতা হইলে ইতারার দিল নরম অইবো, এনে ঘরত যাইয়েরে মা বাফর কদম ধরি থাকিবো। আল্লায় আঁরারে মা বাফর ইজ্জত গরিত ফারিবার তৌফিক দান গরুক, জুরে বলি আমিন। একটি গেলাস পানির ফলে বায়েজিদরে কোলে তুলে, হাত তুলে মা বলে, আল্লাহ বায়েজিদকে ওলি বানাও। হাত তুলে মা বলে, আল্লাহ বায়েজিদকে ওলি বানাও। মায়ের দোয়া লও হে মুমিন, মায়ের দোয়া লও, মায়ের দোয়া লও হে মুমিন, মায়ের দোয়া লও। বিপদে পড়বে না তুমি যখন যেথায় যাও, বিপদে পড়বে না তুমি যখন যেথায় যাও। মায়ের দোয়া লও হে মুমিন, মায়ের দোয়া লও, মায়ের দোয়া লও হে মুমিন, মায়ের দোয়া লও। সালাতুন ইয়া। এমন সন্তান রাখি যন, যে সন্তান অলে মা বাফর হতা হইলে চোগর ফানি ছাড়ি দি রু রু গরি হাঁদে। ও আল্লাহ, ঘর আঁধার অই গিয়ে। মা বাফ থাইকতো দে বিছানা ইবা চিরতরে হালি অই গিয়ে, মা বাফ হডে ফাইয়ুম দে। আজি অনেক ভাইঅল বাফ হারাই ফেল্লে দে, মাহফিলত আইয়েরে চতুর্মিক্কা ফিরি ফিরি চার, দুনিয়ার বাফ বিয়াগ্গুন দেহা যার, নিজর জন্মদাতা বাফ ইবা দেহা ন যার। ও ভাইঅল, এই কবরস্থানর পাশে যখন যাইবা, কবরস্থানর ঢাকত গেলে ইক্কিনি দ্রুত ন যাইয়েরে ইয়ানদি কিছুক্ষণ থিয়াইবা, নজর দিয়েরে চাইবা দে কবরস্থানর দিকে। এডে শুই রইয়ে দে অনর মা আঁর মা, অনর বাফ আঁর বাফ, মুসলমানর মা বাফ, দাদা দাদি, নানা নানি, মাইয়াফুয়া মরদফুয়া শুই রইয়ে। এই কবরর ভিতরত্তুন হল্লা টানি টানি চাই রইয়ে দে। আঁই উদ্দা অনেক গাড়ি লই, বাইক লইয়েরে দ্রুত যাইর গই দি। কেনগরি হাঁদের হইত্তারন নি? ও ফুত, আজিয়া মধ্য কাঞ্চননগর ফটিকছড়ির জমিনর মাইদে নোয়াপাড়া গাউসিয়া তোয়াহেরা একতা সংঘ কমিটির ভাই অলে মাহফিল ফরাদ্দে। এডে নেককার ফুজি অলে টিঁয়া ফইসা দি মাহফিলর মাঝে শরিক অইয়ে। ও ফুত, তোর অন্তর ইয়ান এন কেনে ফাত্তরর মতো শক্ত অই গিয়ে দি? আঁই মার হতা ভুলি গিয়স গই, বাফর হতা ভুলি গিয়স গই। এন গরি কবরস্থানর ঢাকদি আঁডি ফাডি যর গই দি, আঁই হন সাগরর মাঝে ভাসির অ ফুত, ন দেকর দে? ইন যদি দেকি দি বলি, তুই ফুতর কলিজা ইয়ান ছিরি যাইতই, তুই মনানরে বুঝাই ন ফাত্তি। অ ফুত, এক্কিনি আঁরার হতা স্মরণ গর, আঁরার লাই ইসালে সওয়াবর ব্যবস্থা গর। ও মুরব্বি অল, আঁর যুবক ভাই অল, পর্দানশীন মা খালা মা বইন অল, এ হতার লাই মা বাফর লাই দোয়া গর, মাহফিল ফর, কোরআনর খতম ফর, গরিব মানুষ অলরে খানা ফিনা খাবো, আল্লার রাস্তার মাঝে দান দক্ষিণা গর, কবরর মাঝে যারা গিয়ই, ইতারার লাই দোয়া গর, সওয়াব এগিন এডে যাইবো। আর যারাত্তুন মা বাফ দুনিয়াত বাঁচি আছে, মা বাফর লই হিট গরি হতা ন হইবা, চোগরে লাল লাল গরি ন চাইবা, হাতও আঘাত ন গরিবা, ঠেঙও ন তুলিবা। এডিল্লে মা বাফরে আস্তে আস্তে গরি হইবা দে, ও মা, ও কলিজার টুকরা আব্বা, মনে হদ্দে প্রতিদিন বড় বড় মাছ আনিয়েরে আইটেম দি খানা খাবাইবার লাই, ফল ফুরুট খাবাইবার লাই, 1 কেজি আঙ্গুর কিনতে গেলে 800 টিয়ার হম ন ফাইদ্দি, কমলা, আপেল, মুসাম্বি কিনি ন ফারিদ্দি। ও মা, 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 এক্কিনি জায়নামাজত বই বই আঁর লাই দোয়া গরি দন না, আল্লাহ যাতে আঁরে ডঁর মানুষ বানাই দেয়। ও যুবক ভাই অল, অনত্তুন আজিয়া মোবাইলর মাঝে বিট খেলা হা ফইত্তো ন, জুয়া খেলা হা ফইত্তো ন, ছক্কা খেলা হা ফইত্তো ন, চুরি ডাকাতি গরা ফইত্তো ন, হারাম কাজর মাঝে জড়িত অন ফইত্তো ন। ভাঙ্গা ঘরর ভিতরে অনর দুইজন মা বাফ আছে দে, এই মা বাফর কদম ধরি থাকো গই। আঁর নুরুন্নবী হদ্দে, তিন শ্রেণীর মানুষে দোয়া গইত্তে দেরি, আল্লার দরবারর মাঝে কবুল অইতে দেরি নাই। তন্মধ্যে উগ্গা প্রকার অইয়ে দে মা বাফ, এই মা বাফর কদম ধরি থাকিবা। মা বাফে চোগর ফানি ছাড়ি দি দোয়া গরে দে, হুজুর, আঁরা তো ন দেখির, আবার ন দেইকতে লাইগ্গো দে। গাড়ি লইয়েরে ঘরত্তুন বাইর অইয়ো, অনে বড় জার্নি গরিবার লাই গিয়ো, লবণর মাঠ গইত্তে লাইগ্গো দে, খালত বিলত সাগরত গিয়ো দে, অফিস গইত্তে লাইগ্গো, দোকান গইত্তে লাইগ্গো, অনে ঘরত্তুন বাইর অইতে দেরি, আঁরার কলিজার টুকরা মা বাফে ঘরর ভিতরে জায়নামাজ বিছাই আল্লার দরবারর মাঝে দুইয়ান হাত তুলি দিয়েরে দোয়া গরে দে, ও আল্লাহ, আঁর কলিজার টুকরা, আঁর চোখের মণি ঘরত্তুন বাইর অইয়ে দে, সারাদিন পর্যন্ত পরিশ্রম গরিবো দে, আঁর ফুতরে আফত বালা মুসিবতত্তুন বাঁচাই রাইক্কো, হনো জাগার মাঝে বেইজ্জত ন গইজ্জো, আঁর ফোয়ার ধন দৌলত বাড়াই দও, আঁর ফোয়ার হায়াতর বাজেট ইবারে দারাজ গরি দও। এন হই হইয়েরে মা বাফে দোয়া গরিবো দে। ও বাজি, ন দেখিদ্দি চোগে মা বাফে দোয়া গরে দে। আজি অনর জীবন ইয়ান সুন্দর দে, যিয়ানদি গিয়ো ইয়ানদি ইজ্জত সম্মান ফাইতে লাইগ্গো দে। আল্লাহ পাক রব্বুল আলামিন মা বাফর দোয়ায়ে ফুজ্জি অলর সম্মান বাড়াই দেয়, অনরে ডঁর মানুষ বানাই দিবো। এমনকি মা বাফে দোয়া গইল্লে আল্লায় কবুল গরিয়েরে অলি পর্যন্ত বানাই দেয়। বড় গরি হঅ, সুবহানাল্লাহ। ঠিক না বেঠিক অবা? ঠিক। মা বাপ কেন এত দামি জানে না সকলে, মা বাপ কেন এত দামি জানে না সকলে, জানতো যদি পড়তো দেখে কোরআন হাদিস খুলে, জানতো যদি পড়তো দেখে কোরআন হাদিস খুলে, একটি হজের সওয়াব মিলে, একটি হজের সওয়াব মিলে, মা বাবাকে দেখিলে, দেখিলে। মা বাপ কেন এত দামি জানে না সকলে, মা বাপ কেন এত দামি জানে না সকলে। সালাতুন ইয়া। হতিন হষ্ট গরি আঁরারে লালন পালন গইজ্জে দে। আঁরার বাফে আঁরারে মানুষ বানাইবার লাই, ফান্না ফরাইবার লাই ফরিশ্রম গইত্তে গইত্তে অনেক ভাই অল বিদেশত গিয়ে দি 16 বছর, 20 বছর পর্যন্ত ঘরর চেহারা ন দেখে। আছে না নাকি না? আছে। সারাদিন অফিস গরদ্দে অবা, ফজরর টাইমত বাইর অইয়ে দে, ইয়ো অনে ঘুমত আছিলা। এশারর নামাজ ফরি ঘরত আইয়ে দে, অনে আবার ঘুম গিয়ন। অনরে আদর গরি ন ফারের, ভালা গরি এরে ঘুমত চাইছে যার গই দি। এডিল্লে সারা দিন ফরিশ্রম গরি গরি আঁরারে ফাইল্লি, আঁরার পিছনে লক্ষ লক্ষ টিয়া খরচ গরি। আজি অনে ডাক্তার বইন্নন, ইঞ্জিনিয়ার বইন্নন, হেডমাস্টার বইন্নন, মসজিদর খতিব, ইমাম বইন্নন দে, আঁর দোকানদার ভাইঅল, ব্যবসায়ী ভাইঅল, আঁর দফাদার ভাইঅল, আজিয়া অনরা এত সুন্দর পজিশন ইয়ান হাসিল গরিত ফাইজ্জন দে, মা বাফর অবদান আছে না নাকি নাই? আঁরার বাফ আঁরাল্লা হষ্ট গরি নাকি ন গরে? نور کا جلوہ نما تھا، مجھے معلوم نہ تھا، شکل انسان میں چھپا تھا، مجھے معلوم نہ تھا۔ حسبی ربی جل اللہ، ما فی قلبی غیر اللہ، نور محمد الا اللہ، حسبی ربی جل اللہ، ما فی قلبی غیر اللہ، نور محمد۔ صلاة یا তইলে মা বাফ লাইবো নাকি ন লাইবো বা? মা বাফর খেদমত গইল্লে আঁরা ফুজ্জি অলর ফায়দা, আঁরার লাভ আছে না নাকি নাই? আল্লায় হদ্দে বা মা বাফর সেবা গরিবাল্লা, মা বাফর খেদমত গরিবাল্লা। আল্লায় হইতে হইতে, فلا تقل لهما أف ولا تنهرهما وقل لهما قولا كريما। আল্লাহ হদ্দে বন্দা, মা বাফর সামনে যাইয়েরে উফ শব্দ ফইয্যন্ত বাইর ন গরিবা। তোঁয়ার মা বাফত্তুন ইয়ান আইত ফারে, আঁর ফুজ্জি অলত্তুন আঁরা মা বাফ বড় গিয়ে ফাল্লা না, আঁরারে ফালা ফরের দে। আতিক্কে গ্যাসর ট্যাবলেট, গ্যাসর ওষুধ এক ডাল আনি দিয়া ফরের, পানসুয়ারি 10-20 টিয়ার, 50 টিয়ার আনি দিয়া ফরের, দিন বড় গিয়ে দে। এতাল্লা কেন গরস সয়া? হদ্দে নিল উফ শব্দ ন গরিবা, মা বাফরে ধমক ন দিবা, বরং সে وقل لهما قولا كريما, নরম নরম হতা হইবা, মা বাফর লই সুন্দর সুন্দর হতা হইবা। আল্লায় আঁরারে মা বাফর লই সুন্দর ভাষা দি হইত ফারি ফান, সুন্দর ভাষা দি আচরণ ইয়ান গরিত ফারি ফান, আল্লাহ আঁরারে তৌফিক দান গরুক, জোরে বলি আমিন। যিয়ান কোরআন হাদিসর মাঝে হইয়্যে বা ইয়ান হইত দেরি। আজীবন আঁরার হক্কানি উলামায়ে কেরাম, সুন্নি উলামায়ে কেরাম, আহলে সুন্নাত ওয়াল জামাতর যত উলামায়ে কেরাম এখনো আছে, যারা দুনিয়াত্তুন গিয়্যই, ইতারাও কোরআন হাদিসর হক কথা হইয়েরে গিয়ে দে বা, ঠিক না বেঠিক? এখনো যারা আছে, ইতারাও হঅর নাকি ন হঅর? ভবিষ্যতেও হইবো। এডিল্লা উগ্গো ফেরকায়ে নাজিয়া, যিবে জন্নাতি দল আহলে সুন্নাত ওয়াল জামাত, এডিল্লা উগ্গো হক দল কিয়ামত পর্যন্ত থাইবো নাকি ন থাইবো? আঁর নবী হদ্দে, تفترق أمتي على 73 ملة إلا ملة واحدة كلهم في النار। হদ্দে বেগ্গুন জাহান্নামত যাইবো দে, উগ্গো মিল্লত, উগ্গো দল জন্নাতি অইবো দে। ইবা অইবো দে আহলে সুন্নাত ওয়াল জামাত, যেই দলর ভিতরে নবী আছে, অলি আছে, আর 72 ফেরকা বেগ্গুন জাহান্নামি, বাতেল, ঠিক না বেঠিক বা? এক এক সময় এক এক হতা হইবো। এনে মাঝে মধ্যে ইতারা লোভে, টাকার লোভে, গদির লোভে, দুনিয়ার লোভে, ক্ষমতার লোভে অনেক সময় রোজা লই, ফুজা লই সমান বুলি হইবো। বড় গরি হন নাউজুবিল্লাহ। হায়রে, একই মুদ্রার এপিঠ ওপিঠ, অনেক ডইল্লা হতাবার্তা হইবো। কিয়া দুনিয়ার লোভত ফরি গিয়ে দে। ইতারা অনেক সময় হারাম ইয়ানরে হালাল বুলি হইতে চার। বড় গরি হন নাউজুবিল্লাহ। আর গাউসে পাক সহ আল্লাহর ওলি অল হারামরে হারাম হইয়ে, হালালরে হালাল হইয়ে, ঠিক না বেঠিক বা? হনদিন কুফরি গইজ্জে না? ন গরে। উগ্গো ফেকার মাসালা, হালালরে হারাম মনে করা, হারামকে হালাল মনে করা কুফরি, ঠিক না বেঠিক বা? এইল্লা গরিব মুরিদ, ফীর সাবরে মনে হদ্দে হানা ফিনা হাবাইবাল্লাই হানা দর দি, হুজুর আইয়ন না এক্কিনা আঁরো বাড়ির মাঝে। গিয়ি, যা জুরাইত ফারিগি, হানা ফিনা সামনে আনি দি। ফেটো এক্কান মোটা মিক্কেন আছিল, এরে হানা বিয়াগ্গিন এক টানর মাঝে হাই ফেলি। হাইয়েরে মুরিদরে ডাকের, আয় মুরিদ, আয় মুরিদ। মুরিদ আইস্যে, এদরা, ওরা হাজাই। اور کچھ نمکین کھانا لاؤ۔ হদ্দে আরো কিছু হানা আনো। হয় কিয়া? হদ্দে এহন যা দিয়ো, আইস্যে মতন এনে আপেল দিয়ো, মুসাম্বি দিয়ো, ফল ফুরুট দিয়ো, হদ্দে তো মিষ্টি হানা। তো মিঠা হানা হাইলাম, এক্কা কিছু নুনশো হানা দিয়ান ফরিবো না, নমকিন হানা দঅ না। হদ্দে হুজুর, দিয়ুম দেরে, হদ্দে এনগরি হঅ ফরে না। হদ্দে কিয়া? تم کو نہیں معلوم؟ তুমি কি ন জানো না? मीठे खाने के बाद नमकीन खाना भी सुन्नत है। হদে এইল্লা মিষ্টি জাতীয় হানা হঅনর ফরে কিছু নমকিন হানা হঅন্নান সুন্নত। হদে হুজুর আনি এক্কা ধৈর্য ধরন। হদে আঁর হুজুরত্তুন এন গরি ছোট গিয়ে। আনি দি, ওবা, এনে যা আনি দিয়ে, ফরাটা অইতো লই, গোস্ত অইতো লই, এনে রুটি বাই ফাইয়ার, ভালা ভালা, ইন বেগ্গিন হাই ফেলাই। আবার নারা লাগাইয়ে, হাল মিন মাজিদ, হাল মিন, আর কি আছে? এক্কেনা হাছা আনি দঅ। হদে হুজুর ইয়া যা আছে তা তো হাই ফেলাই। হদে تم کو معلوم نہیں, তুঁই কি ন জানো না? نمکین کھانے کے بعد میٹھے کھانے بھی سنت ہے۔ হদে নমকিন হানার ফর আর কিছু মিষ্টি জাতীয় হানা হঅন্নান সুন্নত তো। হদে হুজুর এন গরি সুন্নত ইবা হডে লাগাই দিয়ন দে অনে? হদে জি জি বেগ্গিন আঁরা ফাইয়্যে রে। ও সন বা বেগ্গিন সুন্নত লাগাই দি দিয়ে রে। হা শুরু, এহন আনি দিয়ে, ইনো হাইয়্যি। پانی لاؤ۔ হদে কে ফানি আনন চাই, মুরিদে হদে আঁই গরিব মানুষ, হানা শেষ অইয়ে ফাল্লা। আঁরা ফটিকছড়ির মাঝে হানা শেষ গরি ফানি হাই নাকি ন হাই রে বা? ফানি যহন হাইয়্যে, হদে হানা তো শেষ অইয়ে ফাল্লা, আর হানা পিনা ন খুজিবো ফান লাগের। ফানি হঅনর ফরে اور کچھ کھانا لاؤ۔ আবার হদে আর কিছু হানা আনো, হদে হুজুর এহন ফানি হাইয়্যন দে না, হানা শেষ নয়? হদে নয়, کھانے کے بیچ میں پانی پینا بھی سنت ہے۔ হদে হানা হাদে এডে মাঝখানে এক্কা ফানি হঅন্নান সুন্নত। তই হদে ইয়া ফানি যহন হাই ফেলাই, আরো কিছু হানা আনো, বেচারা গরিব মানুষ দোয়ানত যাই, হোটেলত যাই, আরো কিছু হানা পিনা আনি দি। ইন হার এদ্দুরর মাঝে দেহা যার দে, মুরিদর ছেলে ইস্কুলত্তুন মাদ্রাসাত্তুন আইয়েরে ঘরর মাঝে ঢুকের। আই মুরিদ, হদে মুরিদ, ইবা হার ফোয়া, ইবা হার ফোয়া? হদে হুজুর ইবা, وہ میرے لڑکا ہے, হদে ইবা আঁর ফোয়া। اس کا نام کیا ہے? হদে ইবার নাম কি? হদে হুজুর اس کا نام, চিন্তা গইত্তে গইত্তে হদে اس کا نام ফরজ ہے। হদে আঁর ফোয়ার নাম অইলদে ফরজ। আঁর ফোয়ার নাম কি? ফরজ। এহন ফীর সাব হদে یہ کیسا بھونڈا نام رکھا ہے تم نے؟ فرض کیسا نام؟ হদে ফরজ কি নাম? দুনিয়ার মাঝে আর নাম ন ফাদো না? হদে হুজুর میں کیا کرتا ہے, কেন গইত্তাম? میں دیکھ رہا ہوں، حضور میرے پیر صاحب ہر سنت کو کھائے چلے جاتے ہیں۔ আঁই দেখি দে অনে সুন্নত বুলি হই হই, একবার মিষ্টি খানা, আবার নমকিন খানা, ইয়ার ফরে ফানি, ইয়ার ফরে আবার খানা। এন গরি হাইতে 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 ঘরত যা আছে বেগ্গিন হাই ফেলাইতে লাইগ্গন। আঁই চিন্তা গইল্লাম দে, اگر میں کہہ دیتا میرے لڑکا کا نام سنت ہے، اس کو بھی کھا جاتے ہیں۔ হদে হুজুর, আঁই যদি আঁর ফোয়ার নাম সুন্নত বুলি হইতুম, অনে তো আঁর ফোয়া ইবা সুন্নত বুলি হাই ফেলাইতান। এতল্লাই সুন্নত ন হইয়েরে ফোয়া ইবার নাম ফরজ বুলি হইয়্যি দি। এবার চিন্তা গরি চঅ বা, দুনিয়ার লাই হাইবার লাই লোভে অনেক সময় মানুষ অলে এন্ডিল্লা কোরআন হাদিসত নাই দে ইয়ানো আছে বুলি হর, আছে না নাকি নাই? এন গরি রোজা লই, ফুজা লইয়েরে বাজাইতে লাইগ্গো দে। রোজা, ইসলামর মাঝে রোজা ইবা ফরজ। রোজা ইবা কি? ফরজ। আর ইসলামে হদ্দে মূর্তি ফুজা ইবা শিরিক। ইবা কি? শিরিক। আল্লাহ হদ্দে কোরআন শরীফর মাঝে, يا أيها الذين آمنوا كتب عليكم الصيام। এই রোজা ইবা ফরজ গইজ্জে দে হনে? আল্লায় ফরজ গইজ্জে দে। এই ফরজ রোজা, ফরজ এবাদত, ইয়ান লইয়েরে, শিরিক লইয়েরে সমান গরিলা, হত্ত বড় অফরাধ গরিলা। যেই শিরক এমন একটি অপরাধ, إن الشرك لظلم عظيم, মারাত্মক অফরাধ। এন্ডিল্লা এক্কান মন্দ হাজত, গুনার হাজর মাঝে অনে শুভেচ্ছাও জানাই ন ফারিবন, এডে যাইয়েরে হেল্প গরি ন ফারিবন, মদত গরি ন ফারিবন। আল্লাহ হই দের কোরআন শরীফর মাঝে, অ বন্দা তুঁই ভালা হাজর মাঝে সাহায্য গরো, وتعاونوا على البر والتقوى। এই রকম মাহফিল ফরার, মসজিদ বাঁধের, ফাতিয়া গরার, আর গৌসে পাকর ফাতিয়া চলের, এডে তুঁই টিয়া ফুইসা দঅ, এডে তুঁই ভালা হাজ গরর দে, শরিক শামিল অইবা, টিয়া ফুইসা দিবা, এডে যাইবা, শ্রম দিবা, সময় দিবা, মেধা দিবা। কিন্তু ولا تعاونوا على الإثم والعدوان, মন্দ হাজত, গুনার হাজর মাঝে তুঁই পরস্পর সাহায্য ন গরিবা, এডে সহযোগিতা ন গরিবা। ইনর মাঝে সাহায্য গরন মানি তুঁইও তইলে ইনরে সমর্থন গইজ্জো দে। এক্কান কুফরি হাজ গরের, তুঁই এনর মাঝে সাহায্য গরিলা, তুঁইও কুফরি গইজ্জো দে। এতল্লা আঁরাত্তুন ইন বাঁচি বাঁচি চলন্নান দরকার আছে না নাকি নাই? আল্লাহর ওলি অলে চইল্লে নাকি ন চলে? আঁর গৌসে পাকর ফাতিয়া শরীফর মাস, আঁর গৌসে পাক, ইবা অনে যদি অবা সঠিক ফথত থাকিলি, হালাল ফথে থাকিলি, গৌসে পাক এহনো ফইয্যন্ত আঁরারে সাহায্য গরিবো, ঠিক না বেঠিক অবা? শেখ আব্দুল হক হরিমি রহমতুল্লাহ আলাইহি বয়ান দেদ্দে, হদ্দে 555 হিজরির মাঝে, 555 হিজরিত তহন আঁর গৌসে পাক দুনিয়াত আছিল অবা। আঁর গৌসে পাকর জন্ম অইয়ে দে 470 অথবা 71 হিজরির মাঝে। আঁর গৌসে পাক হায়াত ফাইয়ে দে 90 বছর অথবা 91 বছর। আঁর গৌসে পাক দুনিয়াত্তুন ওয়াফাত অদ্দে 561 হিজরিত। হদ্দে ঘটনা ইয়ান চলেদ্দে 555 হিজরির মাঝে। সফর মাসর 3 তারিখ, সফর মাসর 3 তারিখ। হদ্দে আঁরা আঁর গৌসে পাকর মাদ্রাসাত গেলাম, আঁর গৌসে পাক অজু বানার। আঁর গৌসে পাকে কি বানার দে? অজু বানার। আঁর গৌসে পাক অজু গরের। আঁরা দেখিলাম দে, হঠাৎ গরি আঁর গাউছে পাক আতর মাঝে উগ্গা লুয়ার হরাত লইয়েরে উঅর মিক্কে নিক্ষেপ গইজ্জে। এই লুহা ইবা উফরর দিকে যখন নিক্ষেপ গইজ্জে, অবা আঁরা উগ্গা উঅর মিক্কে মেডির দলা মাইল্লে ইবা এ মিক্কে ন আইবো না বা? আইবো, ইবা উঅর মিক্কে মাইল্লে আইবো নাকি ন আইবো? আবার নিচর দিকে চলি আইবো। আঁর গাউছে পাকে লুয়ার হরাত ইবা উঅর মিক্কে উদা মাইজ্জে দে, নিক্ষেপ গইজ্জে দে। হদ্দে আঁরা চাই রইলাম, ইবা নিচর মিক্কে ন আইয়ে, ইবা উফরর দিকে যাত আছে। যাইতে যাইতে গায়েব অই গিয়ই, অদৃশ্য অই গিয়ই। ইবার ফিছে ফিছে আরো উগ্গা মারি দিয়ে, একে বাদ দি গরে, উগ্গুর ফর উগ্গা, এইভাবে দুয়ো লুয়ার হরাত উফরর দিকে নিক্ষেপ গইজ্জে দে। আঁরা হনিকিয়ত্তুন হিম্মত নাই, সাহস নাই, আঁরা জিজ্ঞাসা গরি ন ফারিদ্দি, ও গাউছে পাক আব্দুল কাদের জিলানী, অনে এনগরি উফরর দিকে দুয়ো লুয়ার হরাত নিক্ষেপ গইজ্জন দে, উন হডে গিয়ে দে, হারে মাইজ্জন দে, আঁরা ন দেখিদ্দি কিল্লাই ফুছার লইদ্দি? এন্ডিল্লা ফুছার লইবার ক্ষমতা ইয়ান, হিম্মত ইয়ান, সাহস ইয়ান আঁরার ভিতরে ন আছিল। আঁরা বেগ্গুনে ফরামর্শ গইল্লাম দে, গাউছে পাকত্তুন ফুছার ন লইয়ুম, লুয়ার হরাত যেগুন উফরর দিকে নিক্ষেপ গইজ্জে, এগুন হডে গিয়ে দে, আঁরা এক্কেনি সবর গইল্লে, আসল হাকিকত ইয়ান আঁরার সামনে ভাসি উঠিবো। আঁরা হনিকিয়া ফুছার ন লই আপন আপন বাড়ির মাঝে চলি আইস্যি। ও ফটিকছড়ি, গনি গনিয়েরে 23 দিন ফরে, হদিন ফরে বা? 23 দিন ফরে একদল মানুষ আঁর গাউছে পাকর দরবারত আইস্যে, ইতারার হাতর মাঝে লুয়ার হরাত দুনো দেহা যার, কিছু নজরানা হাদিয়া লই আঁর গাউছে পাকর দরবারর মাঝে আইস্যে দে। ও গাউছে পাক আব্দুল কাদের জিলানী, অনে সাহায্য ন গইল্লে, আঁরারে মদত ন গইল্লে, আঁরা হনিকিয়া বাঁচি ন ফাইত্তাম, অনে আঁরারে বাঁচাইয়ন দে, এতাল্লা আইস্যি দে অনর দরবারর মাঝে কিছু হাদিয়া পেশ গরিবার লাই। বড় গরি হঅ, সুবহানাল্লাহ। হাদিস নম্বর 108, নবী হদ্দে, إن الله لا يقبض العلم انتزاعا ينتزعه من العباد। হদ্দে আল্লায়ে মানুষ অলত্তুন এলম লইবো দে, এনে খুসা গরি লইবো দে ন। হদ্দে ইয়া রাসূলুল্লাহ, কেনগরি তুলি ফেলাইবো দে? ولكن يقبض العلم بقبض العلماء। হক্কানি আলেম সমাজরে আল্লায় তুলি ফেলাইবো। হক্কানি আলেম অলরে আল্লায় দুনিয়াত্তুন তুলি ফেলাইবো। এলম যাইবোই। তহন মানুষ অলে, اتخذ الناس رؤوسا جهالا। ইতারা জাহেল মানুষ অলরে জাগা ইনর মাঝে বোয়া গরাই দিবো। আজি হুজুররে সভাপতি বানাইয়ন, হক্কানি আলেম ফাইয়ন। এডিল্লা হুজুর যহন যারগই, দেখিবন দে জাগা ইয়ানর মাঝে উগ্গা মূর্খ মানুষ আগিয়ই। ইবাত্তুন মানুষ অলে মাসালা জিজ্ঞাসা গরিবো, فأفتوا بغير علم। ইবারে ফতোয়া দি ফেলাইবো, এলম নাই, জানা নাই, কোরআন নাই, হাদিস নাই। এদ্দুরত হই ফেলাইবো, আঁর নবী হদ্দে কেন অইবো হইত ফারন নি? فأضلوا وأضلوا, যিবা হইয়ে ইবাও গুমরা, যারা মাসালা লইয়ে, ফতোয়া লইয়ে, মাইন্যে, উনও পথভ্রষ্ট গুমরা, নিজেও জাহান্নামী এবং মানুষরেও জাহান্নামী বানাইবো। বড় গরি নাউজুবিল্লাহ। রোজা এবাদত। রোজা কি অবা? এবাদত। আঁরার ইসলামর মাঝে ইয়ান ফরজ এবাদত। অনে ফুজা লই রোজা লই এক সমান হই ন ফারিবন। ইয়ান মানে কি? আল্লাহ হদ্দে কোরআন শরীফর মাঝে মুনাফেকর অবস্থা হন্ডিল্লা হইত ফারন নি, وإذا لقوا الذين آمنوا قالوا آمنا। ইমানদারর লই যহন সাক্ষাৎ অইবো, হদ্দে অবা, আঁই তোঁয়ারার দলর মানুষ, আঁইও ইমানদার। এনে ইমানদারর বৈঠকত্তুন, মুসলমানর বৈঠকত্তুন যহন যারগই, وإذا خلوا إلى شياطينهم, শতান অলর লই যহন দেহা অইয়ে, সাক্ষাৎ অইয়ে, ওমা, তুঁই তো ফটিকছড়ি মাহফিলত্তুন আইয়্যো দে, তুঁই তো মুসলমানর ইমানদারর দলত ফাল্লা। হদ্দে নয় তো, قالوا إنا معكم, আঁরা তো তোঁয়ারার দলর মানুষ। তো এডে কেল্লা গিয়্যো? হদ্দে আঁরা এডে গিয়্যি দে, ইতারারে ধোঁকা দিবার লাই, ঠাট্টা গরিবার লাই, তামাসখুর গরিবার লাই, তামাশা গরিবার লাই। আঁরা মূলত ইমানদার নয়, আঁরা তোরা শতানর দলর মানুষ। এনিল্লে মুনাফেক আছে, কিয়ামত ফইজ্জন্ত থাইবো। মুনাফেকর বেয়াফারে অনত্তুন হঅ ফইত্তো ন। আমার আল্লাহ ফতোয়া দিয়েছেন, إن المنافقين في الدرك الأسفل من النار। জাহান্নামের নিম্ন স্তর হলো মুনাফিকদের ঠিকানা। বড় করে বলেন, নাউজুবিল্লাহ। তইলে আঁরার ইমানরে মজবুত গরনর দরকার আছে নাকি? ইতারা আইস্যে, আঁর গাউছে পাকরে হদ্দে হুজুর, আজিয়ত্তুন 23 দিন আগে, আজিয়ত্তুন হদিন আগে? 23 দিন আগে, বেগ্গুন বই রইয়্যি। ইতারা হদ্দে ইয়া হইলাম তো না, একটু অপেক্ষা গইল্যে, সবর গইল্যে, হাকিকত যিয়ান বাস্তব ইয়ান আঁরার চোগর সামনে ভাসি উডিবো। ইয়া দেইক্কন না, 23খান দিন যাইতে ন যাইতে আল্লার অলি আঁর গাউছে পাকর দরবারর মাঝে কাফেলা চলি আইস্যে, হাঁদি হাঁদি হদ্দে, ও গাউছে পাক, আঁরা হদুন ব্যবসায়ী মানুষ, আঁরা ব্যবসা গরিয়েরে, দরি গরিয়েরে, টিয়া ফইসা লই, স্বর্ণ চাঁদি লই, বাড়ির দিকে রওয়ানা দিয়্যি, রাস্তাঘাট উন্নত ন আছিল, কার মাইক্রো ন আছিল। আঁরা যহন ফাআরর হাঁছাদি হাঁছাদি আই যাইর গই, এনে জংলার ভিতরে বই রইয়্যে দে একদল ডাকাত। ডাকাইত হদুন আছে নে নাকি নাই? আছে। উন অবা গরু ছল ন, উন মানুষ, উন কি? মানুষ। দুনিয়ার লুভত ফরিয়েরে আখেরাতর হতা ভুলি গিয়ে দে, ডাকাতি গরে দে, মানুষ অলর টিয়া ফইসা লই ফেলার দে, আবার ইবারে শেষ গরি দের, মার্ডার গরি দের, দুনিয়াত্তুন বিদায় দের। অবা, ইক্কিনে অনে আখেরাত বরবাদ নইত্তো? অনে দুনিয়ার জমিনর মাঝে আল্লার উঅর ভরসা রাখিলে আল্লায় অনরে চালাইবো। উগ্গা কুঁইররে ফইজ্জন্ত আল্লায় রিজিক দিয়ে নাকি ন দে? বিড়ালরে রিজিক দিয়ে নাকি ন দে? ফুকা মাকড় এগুনরে ফইজ্জন্ত আল্লায় রিজিক দিয়ে। অনে আশরাফুল মাখলুকাত, অনে সৃষ্টির সেরা জীব, কেমন দামি মানুষ। আল্লাহ বলেন, ওয়া ফাদ্দালনাহুম আলা কাসীরিম মিম্মান খলাকনা তাফদীলা। ও বান্দা, আঁই সমস্ত সৃষ্টির উপরে তোঁয়ারারে মর্যাদা দিলাম। মানুষ অইয়্যে দে সৃষ্টির মধ্যে শ্রেষ্ঠ। এন্ডিল্লা দামি সৃষ্টি অইয়েরে নিকৃষ্ট হাম কেনে গইত্তে লাইগ্যো? চুরি ডাকাতি ন গইজ্জো, অনে সুদ ন হাইয়্যো, ঘুষ ন হাইয়্যো, হারাপ হাজর মাঝে লিপ্ত ন অইয়্যো। আঁর নুরুন নবী হদ্দে, অনে কিনি ভালা গরি চলিত ফাইল্যে, আল্লাহ পাক রব্বুল আলামিন অনরে মৃত্যু ফইজ্জন্ত হালাল রিজিক দিয়েরে জীবনরে সুন্দর গরি দিবো। বড় গরি হঅ, সুবহানাল্লাহ। ইবা হদ্দে, আঁরা আইস্তে আইস্তে এনে হঠাৎ গরি সামনে এ ডাহাইতর দল থিয়াইয়্যে। ইতারা থিয়াইয়্যে। সামনে থিয়ানর ফরে কি আছে দিব? অবা, আঁরা ব্যবসা গরি যাইদ্দে আজি অনেক মাস ফরে, আঁরার ফুঁজি অল চাই রইয়্যে, টিয়া ফুইসা লইয়্যি দি স্বর্ণ চান্দি, ইন আঁরার ফুঁজি অলরে দিবাল্লাই, বউ ফোয়া ফালিবাল্লাই, মা বাপ ফালিবাল্লাই। অবা, আজি আঁরারে মাফ গরি দঅ, আঁরারে হামলা ন গইজ্জো। তারা ধরি দঅ, হদ্দে আঁরাত্তুন টিয়া ফুইসা লই ফেলাইয়্যে, স্বর্ণ চান্দি যা আছিল আঁরার মাল সামান বেগ্গিন লই, এরফরে আঁরারে মারের। আঁরারে কি গরেদ্দে? মারের। ইন এডে ন শুধু অবা, ওডে সাগরত যাদ্দে, এডে ডাহাতি গরের বুলি হদ্দে। বড় গরি হঅ না, নাউজুবিল্লাহ। জাগা হডে আল্লাহ জানে, ইক্কিনি তওবা গরি ফেলো। ও ডাহাইতর দল, ইক্কিনি আঁরারে ন মাইরগো। হদ্দে না না, তোঁয়ারার টিয়া ফুইসা লই ফেলাইলাম, মালও ফাইলাম, জানও দি ফেলো। ইতারা আর ইন ন ফারিয়েরে, সুজা সুজা আঁর গাউছে পাকত্তুন সাহাইয্য চাইয়্যে। ও গাউছে পাক আব্দুল কাদের জিলানী, আগিসিনি আঁরারে সাহাইয্য গরন, আঁরারে মদত গরন। আঁর গাউছে পাকত্তুন সাহাইয্য চাইতে দেরি, আঁর গাউছে পাক আর দেরি ন গরে। ও জুবান দে দূরর মাঝে আওয়াজ ইবা ফুইন্যে দে, আঁর গাউছে পাকে চোখ দিয়েরে ঘটনা ইয়ান দেইক্যে দে। লুয়ার হরা দুনুয়া উগ্গুর ফরে উগ্গু আকাশর দিকে নিক্ষেপ গইজ্জে। ইতারা হদ্দে, ও দুনিয়ার মানুষ, আজিয়ত্তুন 23 দিন আগে ওই জংলার ভিতরে ডাকাতর দলে আঁরারে ধরি ফেইল্যে দে, মাল সামান লই ফেলাইয়্যে দে। হঠাৎ গরি আঁর গাউছে পাকরে ডাক দিলাম, লুয়ার হরা প্রথম উগ্গু চলি আইস্যে। ওই লুহাইদি যাইয়েরে রাইফেলর গুলিত্তুন বড় আরো বেশি দ্রুত আইস্যে দে। এনে ডাকাইতর যিবা সর্দার আছিল, ইবার মাথার মাঝে গাদি গিয়ে, ইবা ঠাস গরি ফরি গিয়ই। দেহাত অন্যান্য যারা আছিল, বেগ্গুন আশ্চর্য গিয়ে দি, এরে আশেপাশে হনো মানুষ দেহা ন যার। হঠাৎ গরি এরে লোয়ার হরা উপরর দিকত্তুন আইলো, আঁরারে দেহাইতো সর্দার ইবা ফরিয়েরে মরি গেল। ইতারা ভীতি সম্পন্ন অইয়্যে। এরফরে আর উগ্গা হরা আইস্যে, ইবা আইয়েনে ডাকাইতর ভিতরে যিবা বৃদ্ধ আছিল, ডঁর ডাকাইত আছিল, ইবার মাথাত ফরি গিয়ে, ইবাও যহন মরি গিয়ে, ডাকাইত বেগ্গুনে থরথরাই হাঁফি উইট্যে, অ বাজি কি চাইয়ো, মানুষ এগুনরে ছাড়ি দঅ। ইতারারেও ছাড়ি দিয়ে, আঁরার মাল সামান বেগ্গিন আঁরারে গছাই দি, ইতারা জাগায়ানত্তুন দুঁরি দুঁরি বেগ্গুন গোফন গিয়ই, জংলার ভিতরে ঢুইক্যা গই। ও গাউসে পাক আব্দুল কাদের জিলানী, আঁরা মনে মনে নিয়ত গইজ্জি দি, গাউসে পাকত্তুন সাহাইয্য চাইতে দেরি, আঁরারে বাঁচাইতে দেরি ন অয়। আঁরা এক্কেনে মাল সামানত্তুন কিছু হাদিয়া আঁর গাউসে পাকর দরবারর মাঝে পেশ গইজ্জুম। হুজুর, আঁরা আইস্যি দি, আঁরার ফক্কত্তুন এই নজরানা হাদিয়া অনে কবুল গরন। আরো সাথে লোয়ার হরা দুনুয়া আন্নি, অনে যেই লোয়ার হরা দুয়া আজিয়েত্তুন 23 দিন আগে নিক্ষেপ গইজ্জিলান দে, যারা পাশে আছিল বেগ্গুনে চাই চাই আশ্চর্য গিয়ই। ও গাউসে পাক, শাহেনশাহে বগদাদ, আঁরাত্তুন হিম্মত ন আছিল দি, অনত্তুন প্রশ্ন গরি ন ফারি। হুজুর, হডে মাইজ্জন দে, হডে নিক্ষেপ গইজ্জন দে? আকাশর দিকে উইট্যে, গায়েব অই গিয়ে, অদৃশ্য অই গিয়ই, চোগে আর ন দেহি। আঁরা এন্তেজার গরির দে, ওয়েটিংঅত আছিলাম দে। আজি আল্লাহ পাক রব্বুল আলামিন হাকিকত যিয়ান বাস্তব, ইয়ান আঁরার চোগর সামনে আনি দিয়ে। ও গাউসে পাক, হাজার হাজার মাইল দূরে মানুষ অলে বিফদত ফরি গে দে, ডাকাইতে ধরি গে দে, ইতারার মাল লই ফেলাইয়ে, জান লই ফেলার দে। ওই টাইমর মাঝে অনরে ডাক দিলে, অনত্তুন মদত চাইলে, সাহাইয্য চাইলে, ও গাউসে পাক, অনে সাহাইয্য গরিত ফারন, মদত গরিত ফারন। বাহজাতুল আসরার শরীফর মাঝে নকল গইজ্জে দে, আঁর গাউসে পাকে হঅর, কিয়ামত পর্যন্ত হনো মানুষ যদি বিফদত ফরে, আঁই আব্দুল কাদের জিলানীরে ডাক দিলে, আঁই গাউসে পাকে আঁর ভক্ত ইবারে সাহাইয্য গইজ্জুম, বিফদত্তুন বাঁচাই লইয়ুম। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ, ইয়া গাউসুল আজম। জিন্দাবাদ, জিন্দাবাদ। সালাতুন ইয়া আলাইকুম। اللہ اللہ کیا مبارک نام ہے، اللہ اللہ مومنوں کا کام ہے۔ صلاۃ یا علیکم۔ তইলে আল্লাহর অলি অলে আল্লাহরে ভয় গইজ্জে, আমল গইজ্জে। ইতারা হনোদিন অবা হালালরে হারাম ন হয়, হারামরে হালাল ন হয়। যিয়ান কোরআন হাদিসর মাঝে হক কথা আছে, ইয়ান হইয়ে নাকি ন হয়? ইতারা হক্কানি, ইতারা কি অবা? আর হুদু হক হউনি, হক যিয়ান ইয়ান হাই ফেলার। বড় গরি হঅ না, নাউজুবিল্লাহ। তইলে যিয়ান কোরআন হাদিসর মাঝে আছে, ইয়ান হঅ ন ফরিবো না? হঅ ফরিবো। এতল্লা আঁর খোদা হদ্দে, ওয়া বিল ওয়ালিদাইনি ইহসানা। ও বান্দা, মা বাফর লই সৎ আচরণ গরিবা, সুন্দর আচরণ গরিবা, মা বাফর দিলর মাঝে আঘাত ন দিবা। আজি আঁরে মা বাফর উগ্গা বিষয় দিয়ন দে, মা বাফর হতা হইলে কলিজা ফাড়ি যাগই দি, কলিজা ছিঁড়ি যাগই দি। হনিল্লে মা বাফ হইতারন নি? অবা, বসরা শহরর মাঝে হযরতে আবু কুজাআ রহমাতুল্লাহি তাআলা আলাইহি আঁড়ি আঁড়ি যারগই দি, হঠাৎ গরি দেহা যার মাটির ভিতরত্তুন গাধার আওয়াজ আইয়ার। কিসের আওয়াজ? গাধার আওয়াজ আইয়ার। ইয়ান দি থিয়াই গিয়ই, মানুষ অলত্তুন জিজ্ঞাসা গরেদ্দে, অবা, এই জাগা ইয়ানত্তুন গাধার আওয়াজ কা আইয়ার, এডে তোঁয়ারা গাধা দাফন গইজ্জো দে না? হুজুর, আঁরা হনো গাধা দাফন ন গরি। গাধা দাফন ন গইল্লে গাধার আওয়াজ কা আইয়ার? হুজুল্লে, ইবা তো গাধা দাফন গইজ্জে দে ন। এডে উগ্গা যুবক মারা গেইল দে, ওই যুবক ইবারে জাগাইয়ানর মাঝে আঁরা দাফন গইজ্জি দে। হযরতে আবু কুজা হদ্দে, ও দুনিয়ার মানুষ, ইবা যদি মানুষ অই থাকিলি, যুবক অই থাকিলি, ইবার কবরত্তুন গাধার আওয়াজ কেন আসতেছে? গাধার আওয়াজ, বেশি বিশ্রী আওয়াজ। আল্লাহ বলেন কোরআনুল কারীমের ভিতরে, ইন্না আনকারাল আসওয়াতি লাসাউতুল হামির। 21 নম্বর ফারা, আল্লাহ হদ্দে গাধার স্বর বেশি বিশ্রী স্বর। এই রকম গাধার আওয়াজ যখন মাটির ভিতরত্তুন আইয়ের, আল্লাহর ওলি মানুষ অলত্তুন ফুছার লইয়্যি, এই যুবক ইবার চলাফিরা কেন আছিল, উঠা বসা কেন আছিল? হদ্দে হুজুর, বেগ্গিন ভালা আছিল, কিন্তু ঘরর ভিতরে মা বাফর লই ন মাইত্তু, মা বাফর লই সম্পর্ক ভালা ন আছিল। মা বাফে ফছিম মিক্কে যাইতো হইলি, ইতে ফুব মিক্কে যাইতই, মা বাফে উত্তর মিক্কে যাইতো হইলি, ইতে দইন মিক্কে যাইতই। মা বাফর লই ডঁর ডঁর গরি বড় আওয়াজে হতা হইতু, মা বাফরে ধমক দিতু। মা বাফে হাঁদি হাঁদি হইতু দে, ও ফুত, ইক্কিনি বড় আওয়াজে হতা ন হইয়্য, এক সময় তুঁই দুর্বল আছিলা দে, হতা হই ন ফারো, হনো ভাষা ন জানো, এডিল্লা এক্কান সময় গিয়ে নাকি ন যায়? আল্লাহ হদ্দে কোরআন শরীফর মাঝে 14 নম্বর ফারা, ওয়াল্লাহু আখরাজাকুম মিন বুতুনি উম্মাহাতিকুম লা তা'লামুনা শাইআ। ও বান্দা, তোমরা যখন তোমাদের মায়ের পেট থেকে দুনিয়ার জমিনে জন্ম লাভ করেছো, ওই সময় তোমাদের কোনো ভাষা জানা ছিল না, তোঁয়ারা হতা হই ন ফারো, হনো জ্ঞান তোঁয়ারাত্তুন ন আছিল, শুধু এক্কান হাজ আছিল, অশান্তি লাগিলে হাউমাউ গরি হাইন্দো, ফেডর মাঝে খিদা আইলে হাউমাউ গরি হাইন্দো, কিন্তু তোঁয়ার মা বাফর কলিজার ভিতরে ফুজ্জি অলর মুহাব্বত ইয়ান আল্লাহ এমন ভাবে ফিট গরি দিয়ে দে, মা বাফে সারাদিন হাজ হর্ম গইল্লেও হান্দন ইয়ান কিন্তু ফুজ্জি অলর দিকে ফিট গরি দেয়। ফোয়া হাঁদি উডিলে দুনিয়ার হাজ বেয়াগ্গিন পদু তলদি দুঁরি দুঁরি যাই, ফোয়া ইবারে বুকত বাজাই লয়। ও ফুত, এডিল্লা হষ্ট গরি ফাল্লি দে, 2 বছর ফইজ্জন্ত বুকের দুধ পান গরাই দে। তোঁয়ার বাফে, তুঁই যখন অসুস্থ আছিলা, 1 মাস ফইজ্জন্ত হসপিটাল ভর্তি আছিলা দে, হাজার হাজার টাকা বেয়াগ্গুন তোঁয়ার বাফে দিয়ে। দুনিয়ার হনো মাইয়াফোয়া তোঁয়ার ফোয়ারে ন থাকে। আঁই মা আছিলাম দে, রাতিয়া ঘুম যাইত ন ফারি, দিনর বেলায়ও ঘুম যাইত ন ফারি। তুঁই ফুতর শীতন দি বই বই, মানুষ বেশি দে, এডিক্কিনি আঁত্তুন ঘুমটা দিয়া ফরিগি, নেকাব ফরি, হেজাব ফরি ফরি, গরমর ভিতরে হাঁদি হাঁদি দোয়া গইজ্জিলাম দে, আল্লাহ আঁর ফোয়ারে সুস্থ গরি দঅ, আঁর ফোয়ারে ভালা গরি দঅ। এন হই হইয়েরে তুঁই ফুতল্লাই দোয়া গইজ্জিলাম। আজিয়া তোঁয়ার দোয়া কেলাগাছ ফানফান অইয়্যে দে, ফটিকছড়ি বাজারদি আঁডি যাইবার সময়দি তোঁয়ার দোয়ার মাঝে বাড়ি খাই মানুষ আষ্ট হাত দূরে ফরি যারগই। ও ফুত, আঁরা মা বাফর হতা কেনে ভুলি গিয়স গই দে? ছোডত্তুন ডঁর গইজ্জি দে আঁরা মা বাফে ন না, হষ্ট গরি লালন ফালন গরিলাম। এন্ডিল্লা মা বাফর লই বড় আওয়াজে হতা ন হইয়্য, ধমক দি হতা হইলি আঁরাত্তুন মনত ফরে দে তুঁই ছোডো বেলার মাঝে হন্ডিল্লা আছিলা, হতিন আদর গইজ্জিলাম দে, মাথার তালু থেকে পায়ের তালু পর্যন্ত তোঁয়ার শরীরর মাঝে হনো জাগা বাকি নাই। আঁরা মা বাফে চুমা ন দি দে, ফুতরে কেনে ধরন লাগে বুলি হই, মাথার তালুর মাঝে চুমা খাই দে, কপালর মাঝে চুমা খাই দে, তোঁয়ার ঠেঙর তালুর মাঝে চুমা খাই দে। ও ফুত, হাজার হাজার বার বিছানার মাঝে ফস্রাব গরি দিয়ো দে, তোঁয়ারে শুকনা বিছানার মাঝে শুয়াই দিলাম, ওই ভিজে বিছানার মাঝে আঁই মা শুই রইয়্যি, হষ্ট গরি তুঁই ফুতরে ফাল্লি দে। আজিয়া মা বাফরে ডঁর ডঁর গরি ধমক দিয়েরে হতা হইলি, মা বাফর কলিজার ভিতরে কম্পন শুরু অয়। ও আল্লাহ, এন্ডিল্লা হষ্ট গরি ফাল্লি দে ফোয়া ইবা কেনে মা বাফর নাফরমানি গরের, আঁরা মা বাফর কেনে খবর ন লদ্দে? ও ভাই, বিদেশ যাইবা, দূরে দূরে অবস্থান গরিবা, ইক্কিনি মোবাইল গরিয়েরে সর্বপ্রথম মা বাফর লই হতা হইবা। ও বিবি, ইক্কিনি মোবাইল লই আঁর বাফরে দঅ, আঁর বাফর লই হতা হইয়েরে, ও আব্বাজান, আঁর মারে ইক্কিনি দঅ। মা বাফর লই হতা হইবা, মা বাফরে দিল ভরি শান্তি দিবা, মা বাফে দোয়া গরিবো। ও মা বাফ, ইক্কিনি অনর বৌমারে দন, এরফর অনর বিবির লই, অনর ফুজ্জি ঝি অলর হতা হন, আজিয়া যারা দেশত আছন, সারাদিন ফরিশ্রম গরিয়েরে ঘরত যাইবার টাইমে একটু গরি খিয়াল গরন, এডে ঘরর ভিতরে মা বাফ আছে, বাজারত যাই বেশি কিছু কিনি ন ফাইল্লেও মা বাফে ওষুধ খাদে, এত্তুন এক ফাতা ওষুধ লইয়েরে 50 টিয়ার ফান সুফারি লই, অনে যহন ঘাডার গান্দি যাইবন, ডাক দিবন দে, ও মা বাফ, এন হতে দেরি, দরজা খুলিয়েরে মা বাফ দুনোজন ঘরত্তুন বাইর অই, তুঁই ফুতরে বুকত বাজাই লইবো দে, ও আল্লাহ, আঁর ফুতে যেদ্দুর জুরাইত ফাইজ্যি, এদ্দুর আনিয়েরে আঁরা মা বাফ দুনোজনর হাতত দিয়্যি। আল্লাহ রে, আঁর ফুতত্তুন যদি থাকিতো, আঁরা মা বাফরে আরো বেশি বেশি গরিয়েরে ইজ্জত গইত্তো, আঁরা মা বাফরে লালন ফালন গইত্তো। আজিয়া আঁর ফুত গরিব দেই, বেশি কিছু আনি ন ফারের, অনে অল্ফ গরি দিয়ন দে, ইয়ানর মাঝে মা বাফর দিল্লান খুশি অই যারগই। মা বাফ দোয়া গরি দিলে আল্লায় অনরে জিরোত্তুন হিরো বানাই দিবো, 80 বছরর তলাত্তুন অনরে তুলি লইবো, অনে ডঁর মানুষ বনিবন, ইজ্জত সম্মান আল্লার ফক্কত্তুন চলি আইবো, যিয়ান্দি যাইবন ইয়ান্দি সুখে শান্তিতে বসবাস গরিত ফারিবন। মা বাফর হতা হইলে, আঁর নুরুন নবী যহন মা বাফর হতা হইতো, সাহাবায়ে কেরাম অলে হাঁদি দিতো। ও সাহাবি রে, আঁই নবী বাফ ন দেহি, দুনিয়াত আইয়েরে 6 বছর বয়সর মাঝে মারেও হারাই ফেইল্যি। এতল্লাই আঁর নবীরে দুধ ফান গরাইয়ে দে দুধ মা হালিমাতুস সাদিয়া রাদিয়াল্লাহু তাআলা আনহা। আঁর নবীর হাঁছে আইস্যে দে, আঁর নবীর শরীর মুবারকর চাদর মুবারক ফইজ্জন্ত জমিনর মাঝে বিছাই দি ফেলাইয়্যি। অ মা, বইয়ন চাই বুলি হই, ওই চাদরর মাঝে বোয়াইয়্যি, হতাবাত্তারা হই শেষ গরি, মারে হদ্দুর ফইজ্জন্ত বেড়াই দিয়্যি। সাহাবি রে, এতন ফইজ্জন্ত আঁই নবীর লয় হতা হইয়্যে দে, ইবা হন হইত ফারন নি? ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আল্লাহ এবং আল্লার রসুলে বেশি ভালা জানে। ও সাহাবি, ইবা হন হইত ফারো নি? ইবা অইলদে আঁর দুধ মা, আঁরে বুকর দুধ ফান গরাইয়ে দে, আঁই নবীরে দুধ ফান গরাইয়ে দে। ইবা আঁর দুধ মা হালিমাতুস সাদিয়া রাদিয়াল্লাহু তাআলা আনহা। আঁর দুধ মারে দেখিলি, আঁর গর্ভধারিণী মা, মা আমেনা রাদিয়াল্লাহু তাআলা আনহার সুগন্ধি আইয়্যি, খুশবু আইয়্যি, আঁই মার সুগন্ধি ফাইদি, এন্ডিল্লা মারে ইজ্জত গরিগিয়ে দে, মা বাফর হতা হইয়েরে হাইন্দে দে। ও নুরুন নবীর উম্মতর মাইয়াফুয়া মরদফুয়া, ইক্কিরে নবীর হতা ইয়ান স্মরণ গর। আঁর নবী যেন গরি মা বাফর ইজ্জত গইত্তো হইয়্যি, মা বাফর ইজ্জত গর। হতে হতে আঁর নবী হদ্দে, ما من ولد بار ينظر إلى والديه نظرة رحمة إلا كتب الله له بكل نظرة حجة مبرورة। ও ফটিকছড়ির মানুষ, আজিয়া গরিব দেই, টিয়া নাই দেই, ফইসা নাই দেই, মক্কা শরীফ যাই ন ফাইত্তা লাইগ্যো দে, মদিনা শরীফ যাই ন ফাইত্তা লাইগ্যো দে। আঁর নুরুন নবী হদ্দে, তোঁয়ার ভাঙ্গা ঘরর ভিতরে মা বাফ দুইজন ফড়ি রইয়ে দে, এই মা বাফর চেহারার দিকে একবার মায়ার নজর দি চঅগই। ও আল্লাহ, এই মা বাফে ন আঁরে ডঁর গরিগিয়ে দে, আঁরে ফাইলতে ফাইলতে বাফর মাথার চুল সাদা অই গিয়ে দে, আঁর মার মাথার চুল সাদা অই গিয়ে দে, মা বাফ দুনোজনর গার চাম ফুতা বাইয়মর নান ফুতা ফুতা অই গিয়ে দে। আঁরা ফুত-ঝি অলরে ফালিবাল্লাই বুলি, এন্ডিল্লা মা বাফরে মুহাব্বত গরিয়েরে একবার যদি মায়ার নজর দি চাই দিও, আঁর নুরুন নবী হদ্দে উম্মত, আল্লায়ে তোঁয়ার আমলনামার মাঝে এক্কান কবুল অইয়ে দে হজর সওয়াব লিপিবদ্ধ গরি দিবো। সাহাবায়ে কেরাম অলে বেশি খুশি অইয়্যি, আঁর নবীত্তুন ফুছার লদ্দে, ও নবী, আঁরা যদি ঘরত থাকিলি, মা বাফ যদি ফাইলি, মা বাফর দিকে ডেইলি যদি 100 বার চাইত ফারি, আল্লায়ে আঁরারে হতি সওয়াব দিবো হন না? আঁর নুরুন নবী হদ্দে, আল্লাহু আকবর ওয়া আতয়াবু। আল্লাহ এমন মহান, আল্লার হাঁছে হনো কিছুর অভাব নাই, আল্লায় বিয়াগ্গিন দিত ফারে। অনে যদি ডেইলি 100 বার মা বাফর চেহারার দিকে চাইয়ন দি অয়, আমার লামকানের খোদা 100 কবুল হজের সওয়াব ও উম্মত তোমাদেরকে দান করবেন। বড় করে বলেন সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া গাউসুল আজম দস্তগীর। জিন্দাবাদ, জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। সালাতুন ইয়া ایسی قدرت نے تیری صورت سنواری یا رسول، ایسی قدرت نے تیری صورت سنواری یا رسول، دونوں عالم کھو گئی، دونوں عالم کھو گئی شکل پیاری یا رسول۔ صلاة علیکم۔ বাহ, ইবা এব্বে একেবারে পূর্ণাঙ্গ দরুদ শরীফ। সালাতুনিয়া ফইত্তে লাইগ্গন দে। এডে সালাতও আছে, সালামও আছে। আল্লাহ হদে صلوا عليه وسلموا تسليما। সালাতও দঅ, সালামর মতো গরি সালাম দঅ। এডে সালাতুনিয়ার ভিতরে সওয়াদ দিয়েরে সালাতও আছে, সিন দিয়েরে সালামও আছে। আছে না নাকি নাই অবা? দরুদ শরীফ অবা, নবীর উঅর দরুদ শরীফ ফইত্তে লাইগ্গন দে। আঁর নবীর লই সম্পর্ক ইয়ান গঠন গইত্তে লাইগ্গন দে। এই দরুদ শরীফ, আহা, নবীরে চিনতে গেলে অবা, বেশি দূরে যা ফইত্তো ন। আঁর নবীর চাচাতো ভাই, রইসুল মুফাসসিরিন, হযরতে আব্দুল্লাহ ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহুমা। আঁর নবীর চাচাতো ভাই হদ্দে ইবনে আব্বাসে, كان خلقه يوم الجمعة في وقت الزوال إلى العصر। হদ্দে আল্লায়ে বাফ আদমরে সৃষ্টি গইজ্জে দে জুমার দিন, জুমার দিন শুক্রবারে বানাইয়্যে, আসরর টাইমর মাঝে বানাই, আল্লায়ে তো বাফ আদমরে জন্নাতত রাইক্যে, বা হডে রাইক্যে দে? জন্নাতত রাইক্যে, বেহেস্তর মাঝে রাইক্যে। বাফ আদম হদ্দে, তোঁয়ার এক্কান জন্নাত বেহেস্ত। ও ভাই কিনা অনরা সামনে আইস্তো হদ্দে রে, একটু আইয়ন না অনরা। اللهم صل على مولانا محمد وعلى آل। আরশের নিচে সিজদায় পড়ে কান্দেন নবী জারে জার, মাফ করে দাও মাবুদ মাওলা উম্মত আমার গুনাহগার। আল্লাহুম্মা। মাওলানা মুহাম্মদ ওয়া আলা আলিহি। এতর জন্নাত বেহেস্ত বাফ আদমত্তুন ভালা ন লাগেদ্দে। ইবনে আব্বাস হদ্দে, ثم خلق الله تعالى له حواء زوجته من ضلع من أضلاعه اليسرى وهو نائم। আল্লায় আঁরার বাফ আদম যখন একটু গরি আরাম গরের, ঘুম আইস্যে দে, এদ্দুর মধ্যে আঁরার বাফ আদমর বাম পাঁজরর হাড্ডিত্তুন আঁরার মা হাওয়ারে তৈয়ার গইজ্জে। বড় গরি হঅ না সুবহান। فلما استيقظا, যখন আঁরার বাফ আদম আলাইহিস সালাম ঘুমত্তুন যখন জাগ্রত অইয়্যে, চক্ষু খুলিয়েরে দেখেদ্দে, ورآها سكن إليها, মা হাওয়ারে দেইক্যে খুশি অইয়্যে। ومد له يده, এন আঁরার বাফ আদমে এন গরিয়েরে হাত যখন টানের, فقالت له الملائكة, ফেরেশতা অলে ডাক মাইজ্জে, مه يا آدم, ও আদম আলাইহিস সালাম, অনে হাত ন টাইন্নন। ولم, কেন? وقد خلقها الله لي, আল্লায় তো হাওয়া আলাইহাস সালাম ইবারে তৈয়ার গইজ্জে দে আঁই আদমর জন্য। বড় গরি বলেন সুবহানাল্লাহ। হদ্দে ইয়ান ঠিক। কিন্তু অনে ইবার মোহর আদায় গরন। কি আদায় গরন? মোহর আদায় গরন। বাফ আদমে ফুছার লদ্দে, মোহর হদ্দে ইবা কি? হদ্দে আঁই কেনগরি মোহর আদায় গইত্তাম? আল্লার পক্ষত্তুন আওয়াজ আইয়েদ্দে, আদম রে, অনে জন্নাতর মধ্যে, বেহেশতর মধ্যে হাওয়া আলাইহাস সালামর মোহর আদায় গরিবন দে, تصلي على محمد صلى الله عليه وسلم ثلاث مرات، وفي رواية 20 مرة। ও আদম, অনে দেরি ন গরিয়েরে, আঁর আখেরি জামানার নবী, যেই নবীরে বেগ্গুনর আগে বানাইয়্যি, শেষদি ফাটাইয়্যুম দে, আঁর নবী, দু জাহানের বাদশা নবী, উম্মতের কান্ডারি নবী, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ও আদম, অনে কিনা আঁর হাবিবর উঅর তিনবার দরুদ শরীফ পাঠ গরন, ثلاث مرات, তিনবার দরুদ শরীফ যখন পাঠ গইজ্জি, মোহর আদায় অইয়্যে। আঁর নবীর উফরে দরুদ শরীফ পাঠ গরিয়েরে মোহর আদায় গইজ্জে দে। আঁরার বাফ আদমে নবীরে তহনও ফইজ্জন্ত দুনিয়ার মাঝে ন ফাটাই, আল্লাহ পাক রব্বুল আলামিন নবী ইবারে দুনিয়াত ফাটাই, আঁরারে বিনা দরখাস্তে উম্মত বানাই। ও ফটিকছড়ির জমিনত আঁর মুরব্বি বাফঅল, যুবক ভাইঅল, পর্দানশীন মা খালা মা বইনঅল, এক্কিনি চিন্তা গরি চঅগই, আঁরা নবীর উম্মত বনিয়েরে, মুহাব্বত লইয়েরে, নবীর উফরে যদি দরুদ শরীফ পাঠ গরি দিয়ই, আঁরার সম্মান ইজ্জত হদ্দুর বাড়ি যাইবো। আঁর নবী হদ্দে, যিবা দরুদ শরীফ ফরে, উম্মত ইবারে আঁই চিনি। ও উম্মত, তোঁয়ার বাফরে, তোঁয়ার দাদারে, তোঁয়ার গুষ্টি বেরাদার বিয়াগ্গিন ফইজ্জন্ত নবীয়ে চিনি, وأعرفهم, নবীয়ে হদ্দে আঁই তারারে চিনি। তার মানে অনে দরুদ শরীফ ফইল্লি, আঁর নবীর লই সম্পর্ক রাইখ্যন দে, কবরত যাইতে দেরি, আঁর মদিনার রসুল তশরিফ আনিবো দে, উম্মত ইবার লাশ রিসিভ গরিবার লাই। বড় গরি হঅ, সুবহানাল্লাহ। আলা হযরত হদ্দে অবা, کھڑے ہیں منکر نکیر سر پر، نہ کوئی حامی، نہ کوئی یاور، بتا دو آ کر میرے پیمبر کہ سخت مشکل جواب میں ہے۔ ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, মুনকার নকির ফেরেশতা কবরর মাঝে আইবো দে। ও রসুল, এই ফেরেশতা এগুন তো আঁরা আগে হনোদিন ন দেখি। উন আঁরার লাই নতুন, এই কবর ইবা নতুন জাগা, এডে আগে হনোদিন ন যাই। আতিক্কা যাইলে মতর উম্মত ইবা ডরাই যাইবোই। ইয়া রাসূলুল্লাহ, এডিল্লা মুসিবতর টাইমর মাঝে অনে দয়াল নবী তশরিফ আনিলি, অনে যখন আঁরে শিখাই দিবন, আঁর পাশে যখন অনে থাকিবন, অনে নুরুন নবীরে ফাইলি, আঁত্তুন ডর ন থাইবো, আঁই সওয়ালর জবাব দি ফেলাইয়ুম। বড় গরি সুবহানাল্লাহ। উঠা دو پردہ، دکھا دو چہرہ، کہ نور بھاری حجاب میں ہے، زمانہ تاریک ہو رہا ہے، زمانہ تاریک ہو رہا ہے، کہ مہر کب سے نقاب میں ہے، اٹھا دو پردہ، دکھا دو چہرہ۔ صلاة يا عليكم। তো আঁরাত্তুন নবীর মুহাব্বত ইয়া লাইবো নাকি ন লাইবো? এই বেগ্গিন মিলিয়েরে রে। যিবা রসুলরে মুহাব্বত গরে, ইবা মা বাফরে মুহাব্বত গরে। ঠিক না বেঠিক হবা? যিবার ভিতরে নবী আছে, ইবা নামাজ ফরে। যিবা নবীরে মুহাব্বত গরে, ইবা এরি অলি অলরে মানে দে। হারন ইবা হদ্দে অবা, বাংলাদেশর জমিনর মাঝে তো নবী ন আইয়্যে। এডে তো হনো নবীয়ে কলমার দাওয়াত দিবার লাই ন আইয়্যে। এডে আইস্যে আল্লাহর অলি অল, আসফিয়া, সুফিয়ায়ে কেরাম, আল্লাহর অলি অল বাংলাদেশর জমিনর মাঝে ইসলাম আইন্যে। হদ্দে আঁই যখন অলি অলর কদমত যাইয়ুম, অলি অলর গোলামির মাধ্যমে, আল্লাহর অলি অলর উসিলায় আঁরার নবীর গোলামি ফাইয়ুম, আঁর নবীর কদম মুবারক ফাইয়ুম। এতল্লা আঁরাত্তুন অলি অলর হাছে যন্নান, অলি অলরে মুহাব্বত গরন্নান দরকার আছে নাকি নাই? দামান ধরি থাকন। আঁর নবীর দামান ধরি থাকন। রসুলরে মুহাব্বত গরন। নবী ছাড়া হনো উপায় আছে না? নবী ছাড়া নাই সাহারা, জানো দুনিয়া ওয়ালা, নবী ছাড়া নাই সাহারা, নবী ছাড়া নাই সাহারা, জানো দুনিয়া ওয়ালা, নবী মোদের নয়ন মণি, নবী গলার মালা, নবী ছাড়া নাই সাহারা। মারহাবা ইয়া। আঁর আলা হযরতে হদ্দে বা, سائل دامن سخی کا تھام لو، کچھ نہ کچھ انعام ہو ہی جائے گا۔ বড় গরি সুবহানাল্লাহ। کچھ نہ کچھ انعام ہو ہی جائے گا، جائے گا، جائے گا، جائے گا، لطف ان کا عام ہو ہی جائے گا، شاد ہر ناکام ہو ہی جائے گا۔ صلاۃ علیکم۔ আল্লাহর ওলি অলে মা বাফরে কদর গরে নাকি ন গরে? ইবা থিয়াইয়েরে ফুছার লদ্দে, যুবক ইবা কেন আছিল হুজুর? বেগ্গিন ঠিক আছিল, কিন্তু মা বাফর লই হারাফ আচরণ গইত্তো, মা বাফরে বেশি মন্দ হতা হইতো। অ ভাই, বন্ধু আফন অই গিয়ে দি, বাফরে দূরে ঠেলি দি। আজিয়া বিয়ে শাদি গরি বউ আফন অই, মা জানরে দূরে ঠেলি দি। এত বড় ভুল ন গইজ্জো, দুনিয়াত থাকতে বেহেস্ত ইয়ান দূরে ঠেলি ন দিয়ো। মা বাফর কদম ধরি থাকো গই, মা বাফর ইজ্জত গরো গই। ও দুনিয়ার মানুষ, এই যুবকে মা বাফর লই কি আচরণ গইত্তো দে? হুজুর, বেশি বেশি হষ্ট দিতো দে। মা বাফে হাঁদি হাঁদি দুয়ার কান্দি বই থাকিতো। আঁরা আঁডি যাইবার টাইমর মাঝে ফুছার লইতাম, ও মা বাফ, এন গরি কিয়ল্লা হাইন্দা লাইগ্গো দে? ন হইয়ো না, এন উগ্গো কেন নাফরমান ফোয়া ফেডে ধইল্লু, এই ফোয়া ইবা মারও ন মানে, বাফরও ন মানে, মা বাফ দুনোজনরে হষ্ট দেয়। ও যুবক ভাইঅল, আল্লায় অনরে দিয়ে দে ফোয়াছা, এগুন অনত্তুন হত মুহাব্বত লাগের। সকাল টাইমে ফজরর নামাজ ফরিয়েরে ফোয়া ইবারে হাঁদর উঅর লই, এনে দোয়ানত লই যাই, হোটেলত লই যাই, নাস্তা লইয়েরে চার মাঝে রুটি বুরাই বুরাই নরম গরি গরি হাবাইতে লাইগ্গো দে। ফোয়া ইবা আব্বু বুলি হইলে অন ইবারে চুমা দিতে লাইগ্গন দে। ও যুবক ভাই, অনর সন্তান ইবারে অনত্তুন মুহাব্বত লাগের না? হুজুর, আল্লায় দিয়ে দে নিয়ামত হতিন মুহাব্বত লাগের দে, এতল্লা বেশি আদর গরি দি, পিয়ার গরি দি। ও যুবক, আজিয়া নিজর ফোয়ারে মুহাব্বত গইত্তে লাইগ্গো দে, হাঁদত লই, বুকত লই, এন গরি রাস্তা দি আঁডি আঁডি যাইতে লাইগ্গো। তোঁয়ার মা বাফ বাঁচি আছে না? হ্যাঁ, মা বাফ বাঁচি আছে। মা বাফর লই তোঁয়ার লই সম্পর্ক কেমন? হুজুর, মার হতা ন হইয়ো, বাফর হতা ন হইয়ো, আঁরে ধ্বংস গরি ফেলাইয়ে, আঁর জীবন শেষ গরি ফেলাইয়ে। আঁর মা বাফে আঁর হনদিন ভালাই ন চায়, সব সময় আঁরে হষ্টত ফেলাইবাল্লা চায় দে। অবা, কি হয় দে তোঁয়ার মা বাফে? আঁর মা বাফে বারবার আঁরে হয় দে, ও ফুত, ডাক্তারখানা যা ফরের, হসপিটাল যা ফরের, ইক্কিরে চিকিৎসা খরচ ইবা দঅ, আঁত্তুন লইয়ে, ভাত ফানির খরচ বেয়াগ্গিন আঁত্তুন লইয়ে, ঘরগান ঠিক গরা ফইল্লে আঁত্তুন গরা ফইজ্জে, ভাই এদুন আছে দে হনো ভাইয়রে ন হর, বেয়াগ্গিন আঁরে হর। ও মা, ইয়ান তো খুশি অইবার হতা, ইক্কিনে তুঁই যঅ সেবা গরো, মা বাফর সেবা গরো। এন্ডিল্লা মা বাফর খেদমত গরি গরি অনে যদি টিঁয়া ফইসা হামাইয়ন দে, ইন যদি মা বাফর লাই খরচ গরিত ফাইজ্জন দি অয়, ও বাজি, আল্লায় অনরে একদিন এমন ভাবে দান গরিবে দে, আশ্চর্য অই যাইবন গই, আল্লার দেওয়া অফুরনি, বান্দার দেওয়া কুয়ার ফানি। ও ভাইঅল, এতল্লা কিতাবর মাঝে লেখের দে, আল্লার ওলি দুনিয়াত্তুন বিদায় লদ্দে, বাফে ফুজ্জি অলরে ডাক মাইরগি, ও ফুজ্জি অল, আঁই তো বেশি হষ্ট ফাইর, ইক্কিনে তোঁয়ারা আঁর সেবা গরো, আঁর ইক্কিনে চিকিৎসা গরো। বাফরে চিকিৎসা গইত্তে যাই, এনে মেজো ভাই, ছোড ভাই, দুনোজনর চেয়ারা মলিন গরি ফেলাইয়ে, বড় ভাইয়ে ঠার ফাইয়ে, ও ছোড ভাই অল, তোঁয়ারা চেয়ারা মলিন ন গইজ্জো, তোঁয়ারাত্তুন হারাফ লাগের দে, সপ্তার মাঝে একবার একবার গরি হসপিটাল যা ফরের, আঁর বাফরে চিকিৎসা গরা ফরের দে, ইয়ান তোঁয়ারাত্তুন হারাফ লাগের। আচ্ছা, ঠিক আছে, আজি এক্কান হাজ গরি ফেলাই, হদ্দে আঁর বাফর যা সম্পদ আছে, ইন বেয়াগ্গিন তোঁয়ারা দুনো ভাইয়ে ভাগ বাটোয়ারা গরি হাই ফেলো, আঁর বাফ ফুরা আঁরে গছাই দঅ, আঁর বাফ ইবারে হায়াতে ফাইল্লুম, চিকিৎসার দরকার অইলে চিকিৎসা গইজ্জুম, দুনিয়াত্তুন ওয়াফাত অইলে ভালা গরি কবরর মাঝে দাফন গইজ্জুম। আঁর ছোড ভাই, মেজো ভাই খুশি অইয়ে, আর বড় ভাইয়ে কেনে আঁরার মনর মতো হতা হইলো, ও বড় ভাই, আঁরা তো চাই দিয়ান, ঠিক আছে, আঁর বাফরে অনর ঘরর মাঝে ঢুকাই ফেলন। এনে মেজো ভাই ছোট ভাই খুশি অইয়্যি, ইতারা সম্পত্তি ভাগ বাটোয়ারা গরি লই ফেলাইয়্যি, ব্যবসা চালু গরি দিয়্যি। বাফে হদ্দে, ও বড় ছেলে, তোঁয়ারত্তুন কিছু নাই, আঁরে কেন গরি ফালিবা, কিভাবে আঁর সেবা গরিবা, চিকিৎসা খরচ দিবা? আব্বারে, অনে এক্কিনি দিল ভরি দোয়া গরি দিবন দে, অনর দোয়ায়ান আল্লাহর আরশর মাঝে যাইতে দেরি নঅ অইবো। আল্লাহ পাক রব্বুল আলামিন আঁরে অনর দোয়ায় ডঁর মানুষ বানাই দিবো। আল্লাহ আঁরে ইজ্জত সম্মান লইয়েরে চলাইবো। বাফে হাঁদি হাঁদি মওতর বিছানার মাঝে দোয়া গরি দিয়্যি। বাফ যখন দুনিয়াত্তুন বিদায় লইয়্যি, বাফ ইন্তেকাল অনর ফরে দেহা যার মেজো ভাই ছোট ভাই ব্যবসা গরেদ্দে, এডে ব্যবসার মাঝে লস অর, ক্ষতি অর, দিন দিন লস অইতে অইতে, ক্ষতি অইতে অইতে একেবারে ব্যবসা যখন শেষ অইয়্যি, রাস্তার মাঝে বই গিয়্যি, ফকির বনি গিয়্যি। এইদিকে বড় ভাই বাফর সেবা গইজ্জে দে, রাতিয়া যখন ঘুম যার, ঘুমর ভিতরে, খাবর ভিতরে আল্লাহর পক্ষত্তুন ডাক মারি হদ্দে, ও আল্লাহর বান্দা, ও বড় ছেলে, বাফর খেদমত গইজ্জো দে, বাফর সেবা গইজ্জো দে, তুঁই গরিব কেনে থাকিবা, না হাইন্দো, না হাইন্দো, চেহারা মলিন নঅ গইজ্জো, একটু গরি ঘুমত্তুন উডিয়েরে সামনে তোঁয়ার বারান্দার দরজার পাশে যও, এডে উগ্গো তোঁয়ার লাই টিঁয়া, স্বর্ণের মুদ্রা উগ্গো আল্লায় রাখি দিয়ে দে। এই টিঁয়া ইবার ভিতরে, এই স্বর্ণ মুদ্রার ভিতরে আল্লায় তোঁয়ারে বরকত দিবো। হদ্দে লইতাম নঅ, লইতাম নঅ, আঁত্তুন দরহার নাই, নঅ লই। এর ফরর দিন আবার ডাক দিয়্যি, আল্লায় তোঁয়ার লাই 10 টিঁয়া রাখি দিয়্যি, গতহালি 1 টিঁয়া দিয়ে দে তুঁই নঅ লও, 10 টিঁয়া রাখি দিয়ে দে, ইবা কেনে তুঁই আনো না? ইবা হদ্দে 10 টিঁয়ার ভিতরে বরকত আছে না? হদ্দে গতহালিয়া যিবা দিল, ইবার মাঝে বরকত আছিল, আজিয়া 10 টিঁয়ার মাঝে বরকত নাই। যেডে বরকত নাই, ইবা 10 টিঁয়া নঅ, 10,000 অইলেও লইতাম নঅ। এন হইয়েরে নঅ লই। তৃতীয় দিন আবার ডাক দিয়ে দে, ও আল্লাহর বান্দা, আল্লাহ পাক রব্বুল আলামিন অনর লাই উগ্গো টিঁয়া রাখি দিয়ে দে, আল্লাহ এডে বরকত দিয়্যি। হদ্দে বরকত দিলে লইয়্যুম। এই ফোয়া ইবা দুঁরি দুঁরি যাই, জাগা বরাবর হাত দিয়ে টিঁয়া ইবা ফা গিয়্যি। আল্লামা আব্দুর রহমান সফুরি রহমতুল্লাহি তাআলা আলাইহি নুজহাতুল মাজালিস কিতাবত লেখেদ্দে, আল্লাহর বান্দা ইবা বাজারত যাইয়েরে মৎস্য খরিদ গইজ্জে, মাছ কিনিয়েরে যখন অবা বাড়িত চলি আইস্যে, ইবা মাছ ইবা হাডনর ফরে দেহা যাদ্দে মাছর ভিতরে মুক্তা ফা গিয়ে দে, এমন দামি দামি মণি মুক্তা ফা গিয়ে দে। ওই দেশর বাদশা এই মুক্তা এগুন কিনি লইয়ে দে, ওই সময় বরাবর 60,000 দেরহাম দিয়েরে। হদ্দে আল্লায় তোঁয়ারে এমন বরকত কেনে দিলো? এই ফোয়া ইবা হদ্দে আঁই বেশি কিছু গরি নঅ ফারি, আঁর মা বাফর দিল্লান খুশি গইজ্জি, মারে হনদিন হষ্ট নঅ দি, আঁর বাফরে হনদিন হষ্ট নঅ দি, আঁর বাফে মওতর বিছানাত মাথা ইবা উত্তর মিক্কা দি, ঠেং দুনিয়ান দইন মিক্কা দিয়েরে শুয়াই রাখি দি, ওই টাইমর মাঝে রুহিয়ান জারাইয়ের, এই টাইমর মাঝে আঁর বাফে চোগর কুনদি ফানি ছাড়ি দি আল্লাহরে হইয়ে দে, ও আল্লাহ, আঁই দুনিয়াত্তুন বিদায় লইয়্যুম দে, আঁর ফোয়া কেনগরি চলিবো, আঁর ফোয়াত্তুন হনো তেজারত নাই, ব্যবসা নাই। আল্লাহ, আঁই বাফে দোয়া গরি দি যাইর গই দি, আঁর ফোয়ারে চলিবার ব্যবস্থা গরি দঅ। আঁর বাফে উষ্ঠ দুনু লারি লারি আঁর লা-মকানর খোদারে হইয়্যি, আল্লাহর দরবারর মাঝে কবুল অইয়ে দে। আল্লাহ পাক রব্বুল আলামিন এমন ভাবে আঁরে বরকত দিয়্যি, আল্লাহ আজি আঁরে কোটি টিঁয়ার মালিক বানাই দিয়্যি। যারা বাফর খেদমত নঅ গরে, ইতারা দুনো ভাই ফকির বনি গিয়্যি। যিবা বাফর খেদমত গইজ্জে, বাফরে নিজর ঘরর মাঝে টানি লইয়্যি, এই ফোয়া ইবারে আল্লায় ইজ্জত সম্মান দিয়েরে ডঁর মানুষ বানাই দিয়্যি। বড় গরি হঅ, সুবহানাল্লাহ। হইতাম আছিলাম দে, ও ফটিকছড়ির মুরব্বি বাফল, আঁর যুবক ভাইঅল, পর্দানশীন মা খালা মা বইনঅল, হযরত আবু কুজা জিজ্ঞাসা গরেদ্দে, এই যুবক ইবা মা বাফর লই কি আচরণ গইত্তো দে? হুজুর, মা বাফরে বেশি হষ্ট দি, মা বাফর লই বেয়াদবি গইজ্জে। এই ফোয়া ইবা মা বাফরে এমন ভাবে হাঁদাইয়ে দে, মা বাফে হাঁদি হাঁদি বদদোয়া দি ফেলাইয়্যি, ও আল্লাহ, ইক্কেনে ফোয়া ইবারে ধ্বংস গরি দঅ। এন গরি কেনে আঁরা মা বাফরে বেইজ্জত গরেদ্দে, মা বাফরে দিলর মাঝে আঘাত দিয়ে দে। মা বাফ যখন নারাজ অই গিয়ই, লা-মকানর খোদা নারাজ অইয়ে দে। আল্লাহর ওলি হদ্দে, এই ফোয়া ইবা কবরর ভিতরে বেশি হষ্টত আছে, আজাবত আছে, এতল্লাই কবরর ভিতরত্তুন গাধার আওয়াজ বাইর অদ্দে। ইবারে ফেরেশতা অলে যত মারের, যত আজাব গরের, তত চিৎকার মারি মারি হাঁদেদ্দে, ইন বেগ্গিন গাধার আওয়াজর মতো লাগেদ্দে। ও দুনিয়ার মানুষ, কবরর ভিতরে যদি শান্তি ফাইতো চঅ, মা বাফর কদম ধরি থাকো, মা বাফর সেবা গরো, মা বাফর খেদমত গরো। ঘরত্তুন বাইরে কলেজত যাইবন, মাদ্রাসাত যাইবন, অনে দোকান গরিবন, ব্যবসা গরিবন, গাড়িয়ান লই বাইরিবন দে, মা বাফরে মাতাইয়েরে বাইরিবন। ও মা, ও কলিজার টুকরা আব্বা, আঁই বাইরিয়ুম, ইক্কিনি আঁর লাই দোয়া গরি দন। মা বাফে মাথার মাঝে হাত রাখি দোয়া গরি দিবো। এন্ডিল্লা মা বাফর দোয়া লইয়েরে যিক্কা যাইবন ইক্কা আল্লায় বরকত দিবো। অনর শুভ কাজ যিয়ান আছে ইয়ানর মাঝে আল্লায় বরকত দিবো দে। অনরে চতুর্দিকে মঙ্গল দান গরিবো আল্লাহ পাক রব্বুল আলামিন। মা বাফর দোয়ায়ে অলিও বানাই লইবো। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া গাউসুল আজম দস্তগীর। জিন্দাবাদ, জিন্দাবাদ। আল্লাহ আঁরারে কবুল গরক, বড় গরি হঅ না, আমিন। তইলে মা বাফর হতা হইলাম দে বা, আঁরাত্তুন সমাজর মধ্যে অনেক অভিশাপ দেহা যার, এন্ডিল্লা মা বাফরে কদর ন গরদ্দে, ইজ্জত ন গরদ্দে, মা বাফরে হষ্ট দেদ্দে, আছে না নাকি নাই? ও যুবক ভাইঅল, মাহফিলত্তুন ইবরত হাসিল গর। আজি আছি হালিয়ে নাই, মনে গইত্তে লাইগ্গন দে হুজুর, আঁর বয়স আজি 30 বছর চলেদ্দে না, আঁই 60 বছর বাঁচি আরো 30 বছর নাই না? ও ভাই, এদ্দে হালিয়া, ফুগদি সূর্য উডিবো দে, সূর্যর চেহারা দেইক্কুম দে, গ্যারান্টি ইয়ান হনে কিন্তু ফাওয়ার আছে না? নাই। আল্লায় ডাক দিলে যা গই। এতাল্লাই এক্কিনি মওতর হতা স্মরণ গরন, মওতর হতা চিন্তা গরন, আল্লারে ভয় গরন। যারা যারগই অবা দুনিয়ার লুভত ফরি, ক্ষমতার লুভত ফরি, রোজা ফুজা এড্ডেল্লে বুলি হই, মুর্দারারে এফিট ওফিট বুলি হই, শুভেচ্ছা জানাইবো, শুকরিয়া আদায় গরিবো, এডে যাইয়েরে গীতা পাঠ গরিবো। ইন বেয়াগ্গিন তারা দুনিয়ার লুভত ফরি, ইবা যে মুসলমান, ইবার ধর্ম যে ইসলাম, ইবা যে কলমা ফরি গিয়ে, ইবার নবী উগ্গা আছে দে ইয়ান ভুলি গিয়ে ভাইয়া। তো অনরা এক্কিনি দুনিয়ার লুভত ন ফরিয়েরে আঁর ইমাম হোসাইনর দিকে খেয়াল গরন না। আঁর কলিজার টুকরা, আঁর নবীর কলিজার টুকরা নাতি, আঁর ইমামে হোসাইন রাদিয়াল্লাহু তাআলা আনহু। দুনিয়া চাইয়ে না হনো? দুনিয়ার টিয়া ন চাই, ক্ষমতা ন চাই, হকর উঅর আছিল দি। আঁর ইমামে হোসাইন হকর উঅর আছিল, সত্যর উপর আছিল। আঁর ইমাম হোসাইনে জান কোরবান গরি দিয়ে, তারফরও এজিদরে মানি ন লয়। কিয়া? এজিদ কোরআন হাদিস বিরোধী হাজ গইজ্জে। এজিদ আছিল দে মদদি, এজিদ আছিল দে বেনামাজি। এজিদ আঁর নবীর শানত বেয়াদবি গইজ্জে, আঁর নবীর রিসালতরে অস্বীকার গইজ্জে। এজিদ শেষ পর্যন্ত আঁর ইমাম হুসাইনরে জ্বলাই দিবাল্লা হুকুম গইজ্জে। এতাল্লাই এজিদর ফক্কে আঁরা নাই, আঁরা হুসাইনি মুসলমান, আঁরা মরণ ফইজ্জন্ত ইমাম হুসাইনর হতা হইয়ুম দে, আহলে বাইতর হতা হইয়ুম দে। হুসাইনি মুসলমান, ইমাম হুসাইনর মুহাব্বত ইয়ান অন্তরর মাঝে রাখো। আঁর নবী হদ্দে, যিবা আঁর ইমাম হাসান হুসাইনরে ভালোবাসিবো, ইবা আঁই নবীরে ভালোবাইস্যে দে। আঁই নবীরে যিবা ভালোবাইস্যে, ইবা আল্লারে ভালোবাইস্যে দে। যিবা আল্লারে ফাইয়্যো, জন্নাত লাভ গরি ফেলাইয়্যো। এতাল্লাই আহলে বাইতর ফক্কে থাকিবা, আঁর নবীর আওলাদর ফক্কে থাকিবা। আঁর নবীর আওলাদ দেখিলে মুহাব্বত গরিবা। নবীর আওলাদ, আওলাদে রসুল, তৈয়ব শাহ রহমতুল্লাহ আলাই বাংলাদেশর জমিনত আইস্যিল, তাহের শাহ মাদ্দাজিল্লুহুল আলী বাংলাদেশর জমিনত আইস্যি, এহন আইন ন ফারে। সাবের শাহ মাদ্দাজিল্লুহুল আলী এহনো আইয়ের নাকি ন আইয়ের বা? কিছুদিন আগে গিয়ে যে আওলাদে রসুল ফাইয়েরে, ফটিকছড়ির মানুষ, আঁর গৌসিয়া কমিটির ভাইঅল, আঁরার মুশকালির মানুষ, হাজার হাজার লক্ষ লক্ষ মানুষ, ভক্ত অল বেয়াগ্গুন আইস্যে দে আওলাদে রসুলরে এক নজর চাইবাল্লা, ঠিক না বেঠিক? আওলাদে রসুল এহনো আছে, মুহাব্বত গরো, দামান ধরি থাকো। হাজত আইবো বা, আঁর গৌসিয়া কমিটি গরি দিয়ে দে তৈয়ব শাহ রহমতুল্লাহ আলাই, আওলাদে রসুলে। এই গৌসিয়া কমিটির ভাইঅল, আজিও আঁরার কিছু ভাইঅলে হদ্দে হুজুর, তৈয়ব শাহ রহমতুল্লাহর আতর মাঝে যারা মুরিদ অইয়্যে, বায়াত অইয়্যে, হদ্দে মওতর টাইমর মাঝে দেহা যা দে ইতারার চেহারা ইয়ান নুরানি অই যাগই। বড় আলহামদুলিল্লাহ। ইয়ান বেলায়েতর পাওয়ার ক্ষমতা চলের নাকি ন চলের? এইরকম আল্লাহর ওলি, আওলাদে রসুল, আঁর নবীর আওলাদরে মুহাব্বত গইল্লে হদিন লাভ অবা। কিতাবত লেখের, একেবারে আল্লাহর ওলি, হদিল্লে মুহাব্বত গইল্লে আওলাদে রসুলরে হদিন লাভ চন। ঘরত্তুন বাইর অইয়্যে দে, হজ গইত্তে যাদ্দে। হঠাৎ গরি সামনে দেহা যাদ্দে আওলাদে রসুল। ইবা হানা হানা হদ্দে, অবা, আঁই নবীর বংশধর, আঁই আওলাদে রসুল। আঁরে কিছু হাদিয়া নজরানা দিলি, আঁর বাড়ি ঘরর মাঝে আঁর ফুজি অল বেশি ভালা গরি চলিত ফারিবো। ওমা, অন আঁর নবীর আওলাদ, আঁর নবীর বংশধর? হদ্দে জি। আঁত্তুন মক্কা মদিনা যা ফইত্তো ন। আওলাদে রসুল যহন ফাইয়্যি, ধরন চাই আঁত্তুন 1000 স্বর্ণ মুদ্রা আশরাফি আছে দে, ইন কিরে অনে লই ফেলন। বড় সুবহানাল্লাহ। হজ গরিবাল্লাই ন যাই। ইয়ান আবার ফতোয়ায়ে শামীত আছে, আবার আঁইয়েরে বাহরে শরীয়তর মাঝে লেইক্কি। ইয়ান বেশি সুন্দর। আর লেখে দিবা 1000 স্বর্ণ মুদ্রা। বেগ্গুন দি ফেলাই ঘরত চলি আইস্যি। অনে হজ গইত্তে ন যাইবো? হদ্দে আঁত্তুন যা ফইত্তো ন। হদ্দে আঁই আজি আঁর নবীর আওলাদ ফাইয়্যি দি, আঁর নবীর আওলাদরে আঁই খুশি গইজ্জি দি। বড় গরি সুবহানাল্লাহ। ঘরত বই বই নবীর উপরে দরুদ শরীফ পাঠ গরের। হাজি অল বিয়াগ্গুন হজ ফালন গরি দেশর জমিনত চলি আইস্যি। হডে চলি আইস্যি দে? দেশর মাঝে চলি আইস্যি। হারাফ লাগে নি বা? গত বছর আইত ন ফারি, এক্সিডেন্ট গইজ্জিলাম দে বা, এক্কা গত বছর এক্কা ফুরাই দিতে দিও। এন্নি ডাবল ডাবল। আচ্ছা, মারহাবা ইয়া। جلوہ گر ہو جلوۂ نور خدا، جلوہ گر ہو یا محمد مصطفیٰ، مرحبا یا۔ ইতারা বিয়াগ্গুন হজ ফালন গরিয়েরে আইস্যে বা। তো হজ গইত্তো গিয়ে দে শুধু মক্কা শরীফত যাইবন, মদিনা শরীফ ন যাইবন, হাম অইবো না হনো? ন অইবো। মক্কা শরীফত্তুন মদিনা শরীফ যা ফরিবো, হডে যা ফরিবো দে? মদিনা শরীফর মাঝে। ও আল্লাহ, ও আল্লাহ, যে মদিনা দুনিয়া সৃষ্টির মূল, সে মদিনায় না গেলে হজ হয় না কবুল। সে মদিনা দেখার লাগি আমি হলাম দিওয়ানা, সে মদিনা দেখার লাগি আমরা হলাম দিওয়ানা। কবে আমি হাজির হব নূর নবীজির নূর মদিনা। ও জান মদিনা, ও প্রাণ মদিনা, আমারই শূন্য মনে একটি আশা জাগে আল্লাহ, ও আল্লাহ জাগে আল্লাহ, কবে আমি হাজির হব নূর নবীজির নূর মদিনা। ও জান মদিনা, ও প্রাণ মদিনা। আশেক রসুল মদিনা শরীফ গিয়ে হজ ফালন গরিয়েরে দেশর জমিনর মাঝে চলি আইস্যি। অ ভাইঅল, বেগ্গুন আইয়েনে আল্লাহর বান্দা ইবারে হদ্দে, অ ভাই, অনর হজ তো কবুল অই গিয়ই। হদ্দে কেনে বুঝিলা? আঁরা মক্কা শরীফ গিয়ি দি, মদিনা শরীফ গিয়ি দি, এডে অনরে দেখিলাম, অনর হজ কবুল অইয়্যে, আল্লায় অনর হজ কবুল গরি ফেলাইয়্যে। ইবা হদ্দে আঁই তো মক্কা শরীফ যাইত ন ফারি, মদিনা শরীফ যাইত ন ফারি। আল্লায় কিভাবে আঁর হজ কবুল গইজ্জে দে আঁত্তুন বুঝন ন আইয়ের। মানুষ বেগ্গুনে আঁরে সুসংবাদ ইয়ান দের, বেশারত ইয়ান দিয়েরে ঘরত যারগই। রাতিয়া এশার নামাজ সান ফরি, কোরআন শরীফ তেলাওয়াত গরি গরি, দরুদ শরীফ ফইত্তে ফইত্তে আঁর চোগর মাঝে ঘুম আগিয়ে, আঁই ঘুমর ভিতরে খাবত দেখিদ্দি, স্বপ্নত দেখিদ্দি, আঁর হায়াতুন নবী, জিন্দা নবী, আঁর ঘুমর ঘরর মাঝে তশরিফ আইন্নি। বড় গরি হঅ, সুবহানাল্লাহ। আঁর নবী তশরিফ, আঁর নবীর 14 তারিখে চাঁদর মতো নূরানি চেহারা মুবারক, নূর বাইর অদ্দে, আঁর ঘর ইয়ান ফঅর অইয়্যে দে, আলোকিত অইয়্যে দে। ওবা, আঁর নবীর চেহারা মুবারক হত সুন্দর। ইন অনে ইমাম বাইহাকির লেখা সাত খণ্ড কিতাব, দালাইলুন নবুওয়াত, দ্বিতীয় নম্বর খণ্ড, দ্বিতীয় নম্বর খণ্ড অনে খুলি চন। আঁই পৃষ্ঠা নম্বর ন হইর, অনে কিনি তোয়াইয়েরে অরান অইয়েরে তারফর আরো কল দিবান দেরি। এডে লেখেদ্দে, আঁর নবী যহন মদিনা শরীফ তশরিফ আনেদ্দে, মাইয়াফোয়া, মরতফোয়া, ছোট ছোট মাসুম জাদু অলে ফইজ্জন্ত হদ্দে, طلع البدر علينا من ثنيات الوداع وجب الشكر علينا ما دعا لله داع। ওবা কেন হদ্দে, তলাআল, আঁরার হাছে উদিত অইয়্যে, বাদরু, 14 তারিখে চান আঁরার মাঝে উদিত অইয়্যে। মক্কা শরীফত্তুন মিন সানিয়াতিল বেদা, সানিয়াতুল বেদা থেকে মদিনা শরীফর মাঝে এন উগ্গো নূরুন নবী আইস্যে দে। ও মদিনা শরীফর মাইয়াফোয়া মরতফোয়া চঅ না, এন্ডিল্লা কেন সুন্দর আল্লায় বানাইয়্যে দে। চক্ষু মুবারকর হনো মেসাল নাই, কপাল মুবারকর হনো মেসাল নাই, চুল মুবারকর হনো মেসাল নাই, দাড়ি মুবারকর হনো মেসাল নাই। আঁর নবীর হাত মুবারকর হনো মেসাল নাই, ফাও মুবারকর হনো মেসাল নাই। এডিল্যা উগ্গো নবী আল্লায় বানাইয়ে দে, এডিল্যা উগ্গো সুন্দর নবী আঁরার মাঝে তশরিফ আইন্যে দে। وجب الشكر علينا। এই নবীরে ফাইয়েরে শুকর আদায় গরন্নান, জুলুস গরন্নান আঁরার উঅর ওয়াজিব অই গিয়ে। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া গাউসুল আজম দস্তগীর। জিন্দাবাদ, জিন্দাবাদ। সালাতুন ইয়া আঁর নবী যহন আইস্যে, ঘর ইয়ান তো সুগন্ধি অই গিয়ে অবা, খুশবু। আঁর নবী যেন্দি আঁডি যায়, এন্দি খুশবু আছে না নাকি নাই? আলা হযরতে হদ্দে, ان کی مہک نے دل کے غنچے کھلا دیے ہیں، جس راہ چل گئے ہیں۔ বড় গরি সুবহানাল্লাহ। جس راہ چل گئے ہیں، کوچے بسا دیے ہیں۔ صلاتن یا আলাইকুম। ন ডরাইয়ো বা, আলা হযরতে ডাক মারি হর, اللہ کیا جہنم اب بھی نہ سرد ہوگا، رو رو کے مصطفیٰ نے، رو رو کے مصطفیٰ نے دریا بہا دیے ہیں۔ ان کی مہک نے دل کے غنچے کھلا دیے ہیں، جس راہ چل گئے ہیں، کوچے بسا دیے ہیں۔ صلاتن یا আলাইকুম। এবারে কি ফিরি আইয়ন। আঁর নবী যহন তশরিফ আইন্যে, আঁর নবীরে সালাম গইজ্যি, আঁর নবীত্তুন ফুছার লদ্দে, নবী রে নবী, ও হায়াতুন নবী, জিন্দা নবী, নুরুন নবী, আঁই এ বছর হজ গরিবাল্লাই মক্কা শরীফ যাই ন ফারি, মদিনা শরীফ যাই ন ফারি। ও নবী, হাজি অল বিয়াগ্গুন আইয়েনে আঁর ঘরর দুয়ারত থিয়াই থিয়াই আঁরে সুসংবাদ দেদ্দে, আঁর হজ নাকি কবুল অইয়ে। আঁত্তুন আশ্চর্য অই গেলাম গই। হজ গরিবাল্লা যাইতো ন ফারি, হজ কিভাবে কবুল অইলো? ও নবী, ইক্কিনি আঁরে হন না, আঁর হজ কিভাবে কবুল অইয়ে দে? আঁর নবী সান্ত্বনা দিয়ে, তসল্লি দিয়ে, ও উম্মত, তুঁই হজ গইত্তে যাইবার নিয়তে ঘরত্তুন বাইর অইয়ো দে, আঁর উগ্গো আওলাদ, আঁর উগ্গো বংশধর তোঁয়ার সামনে ফরি গিয়ে। ইবা যহন আঁই নবীর আওলাদ বুলি হইয়ে, তোঁয়াত্তুন এমন ভাবে মুহাব্বত লাইগ্যে দে, হজ গইত্তে ন যাইয়েরে 1000 স্বর্ণ মুদ্রা আঁর আওলাদ, আঁর বংশধর ইবার হাতর মাঝে হাদিয়া দিয়ো দে। আঁই নবী সোনার মদিনা রওজা পাকত থাকিয়েরে বিয়াগ্গিন দেখি ফেলাই, তুঁই উম্মতরে আঁই নবী কবুল গরি ফেলাই। আঁই আল্লার দরবারর মাঝে ফরিয়াদ গরি দি, ও আল্লাহ, আঁর উম্মত ইবা আঁর আওলাদ ফাইয়েরে এন গরি যে ইজ্জত গইজ্যে, তুঁই তো আঁর আওলাদরে ইজ্জত গরি গো দে ন, স্বয়ং আঁই মদিনার রসুলরে ইজ্জত গরি গো দে। আঁর আওলাদরে মুহাব্বত গরন মানি আঁই নবীরে মুহাব্বত গরন। ও নবীর উম্মত, শুনো, শুনো, আঁই যহন আল্লার দরবারর মাঝে ফরিয়াদ গইজ্যি, আল্লাহ পাক রব্বুল আলামিন আঁই নবীর দোয়া কবুল গরিয়েরে এন উগ্গো ফেরেশতা তৈয়ার গইজ্যে, যিবা হুবহু তোঁয়ার মতো, তোঁয়ার সুরত দিয়েরে আল্লায় উগ্গো ফেরেশতা বানাইয়ে। ও ফেরেশতা, মক্কা শরীফ যাইবা, হজ পালন গরিবা, হজর হুকুম আহকাম বিয়াগ্গিন তুঁই পালন গরিবা। ওই ফেরেশতা ইবা হজ পালন গরিবো কিয়ামত পর্যন্ত, হজর সওয়াব বিয়াগ্গিন আল্লায় তোঁয়ারে দান গরিবো। এতাল্লাই মানুষ অলে দেইক্যে দে তোঁয়ার মতো, আল্লায় বানাইয়েরে ফেরেশতা ইবা ফাটাইয়ে দে তোঁয়ার পক্ষত্তুন হজ গরিয়েরে আল্লায় যাতে তোঁয়ারে সওয়াব দান গরে। বড় গরি হঅ, সুবহানাল্লাহ। দেইক্কন নে ওবা? এতল্লা আওলাদে রসুলরে মহব্বত গরনর দরকার আছে নাকি? দরকার আছে। দামান ধরি থাকো। তই ইয়ানদি আজিয়া আওলাদে রসুল আইয়ের দে। এক্কিনে অনরা চন, মহব্বত গরন, এইল্লা হক্কানে আউলিয়ায়ে কেরাম, ইতারার দরবারত যন। বাংলাদেশর মাঝে যারা ইসলাম আইন্যে, তো অউলিয়া অল হকর উঅরে আছিল, আঁরা অউলিয়া অলর মহব্বত ইয়ান গরি, আঁরা মাজারত যাই, মাজারত যাই আঁরা জিয়ারত গরি, ঠিক না বেঠিক হবা? আঁরা মাজার জিয়ারত গরি, এডিল্লা অউলিয়া অলর মাজারত যাইলে, অনে এডে মাজার কেন্দ্র গরিয়েরে যা ফরিবান বিয়াগ্গিন এবাদত ন না? এডে কোরআনত্তুন অনে ফইত্তে লাইগ্গন দে, দোয়া দরুদ ফইত্তে লাইগ্গন দে, ইন বিয়াগ্গিন এবাদত। আল্লার দরবারর মাঝে চাইবান, আল্লার ওলির উসিলা দিয়েরে আল্লায় দোয়া কবুল গরিবো। এতল্লা ইমাম শাফি হদ্দে বা, এবে মেশকাত শরীফর মাঝে হত সুন্দর গরি হাশিয়ার মাঝে আইন্যে দে। এডে বড় বড় লেখা ইন ফইল্লে হাম অইবো বা, ইনো ফরো, ইক্কিনি গুরু গুরু লেখা আছে দে, ইনো ফরন ফরিবো না? এডে চিয়ন চিয়ন ছোড ছোড লেখা আছে দে, হাশিয়ার মাঝে কি লেখা ফরি চাইবা। ইমাম শাফি হদ্দে, হযরত ইমাম মুসা কাজেমর মাজার ইয়ান তিরিয়াকুম মুজাররাবুন লিইজাবাতিদ দুআ। হদ্দে এডে দোয়া গইল্লে এডে তিরিয়াক ফাত্তরর মতো ঠাস গরি টানি লই ফেলা দে, চুম্বকর মতো, এন গরি দোয়া কবুল অই যাগই দে। তইলে আল্লার ওলি অলর মাজারত গেলে লাভ আছে না নাকি নাই? আল্লার ওলি অলর মহব্বত গরন। আঁই হইতাম আছিলাম দে, যিবে ইবে মসজিদত যাইবো, যিবে নবীরে মহব্বত গরে, ইবে নামাজ ফরিবো, যিবে নবীরে মহব্বত গরে, ইবে কোরআন ফরিবো, যিবে নবীরে মহব্বত গরে, ইবে মা বাফরে মানিবো, যিবে নবীরে মহব্বত গরে, ইবা আজিয়া আঁর মধ্য কাঞ্চননগর, নোয়াপাড়া গাউসিয়া তোয়াহিরা একতা সংগঠন সমাজ, এলাকাবাসী অল, প্রবাসী অল, টিঁয়া ফইসা দিয়েরে মাহফিল ফারাদ্দে, এন্ডিল্লা নবীর মাহফিল, মিলাদুন নবী মাহফিলরেও ইতারা মহব্বত গরিবো, ঠিক না বেঠিক বা? তো নবীর মাহফিলরে মহব্বত গইল্লে, এডে মাহফিল ইয়ান ফরাইবাল্লাই হত সুন্দর এক্কান প্যান্ডেল গরা ফরিগিয়ে, লাইটিং, মাইকিং, এত সুন্দর এক্কান আয়োজন অবা, এডে লক্ষ লক্ষ টিঁয়ার দরকার আছে না নাকি নাই? 3 থেকে 4 লাখ টিঁয়ার বাজেট অবা, ইন বউত টিঁয়ার দরকার। তো অনরা গত বছর দিলান দে, এ বছর মাহফিল আজিয়া চইল্যে। তো আজিয়া যখন অনরা নাম লেখা দিবান, আঁই এদ্দো বছর হুজুর আঁই গরু দিয়ুম, ছাগল দিয়ুম, আঁই এক বস্তা চাউল দিয়ুম, আঁই মশলা জাতীয় বেগ্গিন দিয়ুম, বিরিয়ানি ফাক গরিবাল্লা লাকড়ি দিয়ুম, এন হইয়েরে অনে যখন হাত তুলি তুলি দি ফেলাইবন, ইন বিয়াগ্গিন ভিডিও অই যারগই, ক্যামেরা অই যারগই, আইয়ের দে হালিয়া কিয়ামতর ময়দানর মধ্যে আল্লায় বেগ্গিন দেখাইবো। অনে ছোড আমল গইজ্জন, অনে একেবারে বড় আমল গইজ্জন, ছোড গইজ্জন দে ইয়ানরে এত অনে অবহেলা ন গইজ্জন। আল্লাহ হদ্দে এন্ডিল্লা জররা ফরিমাণ ভালা হাজ গরিগো। ফামান ইয়ামাল মিসকালা যাররাতিন খায়রান ইয়ারাহু, ইয়ারাহু। আল্লাহ হদ্দে ইয়ানো তোঁয়ারে দেখাইয়ুম অবা। মন্দ হাজ গইল্লে ইয়ানো দেখাইয়ুম। আজিয়া অনে যে যেদ্দুর ফারন, এদ্দুর যখন শরিক অইবন, অনে 10,000 দিয়ন, আরেকজনত্তুন আছে দে ইবে 20,000 দিয়ে, 50,000 দিয়ে। আল্লাহ হদ্দে নিয়ত্তান যখন ফরিষ্কার গরি দিবা, আল্লাহ ইন তোঁয়ারে দেখাইবো কিয়ামতর ময়দানর মাঝে খায়রান ওয়া আ'জামা আজরা। আল্লাহ অনরে ইয়ান বাড়াইতে বাড়াইতে পাহাড় ফরিমাণ গরিয়েরে জজা দিবো, পুরস্কার দিবো, বিনিময়ে আঁরারে পুরস্কার দিবো দে, দান গরিবো দে, ইয়ান আঁরাত্তুন দরকার আছে। এতল্লাই মাহফিলরে অনরা সাজাইবাল্লাই, মাহফিলান ফরাইবাল্লাই, এডে নবীর মাহফিল অবার, নবীর হতা চলিবো, অলি অলর হতা চলিবো, কোরআন হাদিসর হতা, শরীয়তর মাসালা মাসাইল, এডে যখন হুজুর তারা বয়ান দের, আঁরাত্তুন ইন উনিদ্দে দরকার আছে না নাকি নাই?